ကိုကနေပြီးတော့ပဋိတတ်ဘူးလို့ဆိုရင်တော့လည်းမရဘူးပေါ့လေကိုကသတိလည်းမထားဘူးဆိုရင်တော့မရဘူးပေါ့နော်ကိုကနေပြီးတော့မျက်နှာအချိုးဆုံးနဲ့ဥပမာတို့ပဲတို့အဲကိုရက်သေးရွာထဲကလူတွေအချင်းချင်းဆိုရင်တော့ဘယ်တော့မလို့တော့အဲဒီလိုပေါ့နော်အဲသူစားပြီးပြီလားနှုတ်ဆက်တာနော်နှုတ်ဆက်တယ်ဆိုတာတိုးတဲ့တူဟာဆက်တော်တယ်ဆက်တယ်လို့ဆိုတာတဲ့ခင်ဗျလည်းခင်ဗျာနေအဲ့လိုခင်ဗျရဲ့အိမ်နီးနာခြင်းလူကလည်းသူ့အတူနေဆိုရင်တော့ဒါကတော့တသိမ့်နေတာပဲဟုတ်လားတသိမ့်နေတာမဖြစ်ရအောင်ဆိုလို့ရှိရင်စားပြီးပြီလားပါတစားလေဟိုနေကောင်းရလားဟုတ်တော့လားเนาะအဲဒါမှမဟုတ်လည်းဘယ်သွားမလို့တော့ဘာလို့မလို့တော့ဒါဆက်တော့ဆက်တာသူလည်းကိုယ်လည်းဒါနှုတ်ဆက်တယ်ဆိုတာနှုတ်နဲ့ဒီသူတယောက်ရဲ့အကြာပါဆက်နေသေးတယ်ဆိုတာကိုဆက်တာကိုနှုတ်ဆက်တယ်လို့ပြောတော့မဟုတ်လားတို့ဘာတွေကနှုတ်ဆက်တာကိုရှိတာအဲ့နှုတ်ဆက်တာပဲရှိတာလောက်တယ်မပြီးဘူးလို့တကယ်တမ်းဆိုတော့တရားနဲ့တရားဟာအဲ့နှုတ်ဆက်တဲ့အခါမှာမတိဘူးဆိုရင်နှုတ်ကိုဆက်ဘူးဟုတ်တယ်လားတော့ကျွတ်တော့မတိဘူးဆိုနှုတ်ကိုမဆက်ဘူးဆိုရင်နှုတ်ဆက်စရာမရှိတယ်လို့ကျွတ်တော့လည်းပဲစိတ်လည်းမဆက်ဘူးဟုတ်လားတော့ဘယ်လည်းမတိဘူးဘာလည်းမတိဘူးဘယ်လိုလိမ်ပဲလည်းမတိဘယ်လိုခိုးမလဲလည်းမတိဟုတ်တယ်လားတော့အဲ့လိုမတိဘူးလို့ဆိုပြီးသိုးတော်သိုးရည်ကြသေးပြန်တော့နှုတ်ဆက်မိပါတော့သိုးရည်သေးတယ်တော့ဟုတ်အဲ့လိုဆိုတော့ကျွတ်တော့တစိမ့်မျက်နှာကျွတ်တော့မျက်နှာပါကျွတ်တော့စိတ်ကတည်းပြီးတော့သူ့ဘောမှာစိမ့်နေဆိုရင်အဲ့ကျွတ်တော့မျက်နှာပါလည်းပဲအဲ့ဒီစိမ့်နဲ့စိတ်ရဲ့ယုတ်ကြီးရလည်းပဲပေါ်ကျွတ်တော့မျက်နှာပါပေါ်နေတာလို့စိမ့်ယုတ်ကြီးပဲပေါ့ဗျာနော်စိမ့်ယုတ်ကြီးပေါ်နေဆိုတော့တယောက်တယောက်ဟာမရင်းနှီးတော့ဘူးလို့ဟုတ်တော့တယောက်တယောက်မရင်းနှီးလို့ရှိရင်မရင်းနှီးတော့မှမေးပြီးတကလားတယောက်တယောက်ဟာပဋိဝက္ခဖြစ်လည်းဖြစ်စရာညားတယ်လို့ဟုတ်တော့ဥပမာလို့လူတွေတိတ်ကျဲနေတယ်ဆိုတော့လို့ပြောမိလို့ကိုယ်အထက်ကတခါလဲရှမ်းနေရနေနေတဲ့ကြောရရမိရီဟိုရီမိရီလို့ပေါ့နော်အဲ့ဒီလူတွေဟာတကယ်တော့စိတ်ကြတာပဲလို့ဆိုရတဲ့ကြဟိုရွာထဲမှာတော့ပါလဲပဲတချို့သူဆိုစိတ်ပြီးနေရဆိုတော့တိတ်လဲနှုတ်ဆက်တာပေါ့တွေ့တူလုံးတယ်တူလုံးအဲ့လိုနေရာပေါ့နော်အဲ့ဒီသူတွေဆုံးဖြစ်လာတာဟုတ်တော့တကယ်တော့ဆုံးဆိုတာဟာဘာလဲလို့ပေးမသိဘူးတူတစိတ်နေတဲ့အခါကျတော့သူစိတ်နဲ့တူနေတာသူစိတ်နဲ့တူနေတာဆိုတဲ့အခါကျ तू ကပြောလိုက်ပြီဆိုရင်ကိုပဲအဲ तू ကလည်းဆက်ဆံရေးရပြီးပြီးလဲလဲမဟုတ်တာဆိုပြီးပြီးလဲလဲလဲမပြောတာဘူးလေ तू ကခံနိုင်မှုဆိုမခံနိုင်မှုဆိုတာအဲ့လိုပဲပေါ့နော်အဲ့လိုပြောတာဆိုတဲ့ခါကျအဲ့လူရဲ့စကားပြောဟုတ်တယ်အဲ့လူရဲ့စကားပြောတာကိုယ်ကကတစ်ဖက်သူကိုညညတာတာတို့ချူချူပိပိတို့ဆိုတာလည်းမရှိတော့ဘူးဆိုတဲ့ခါကျတော့ဟောစိတ်နေခါကျတရားစုံကြည့်ရဲလို့ဒီလိုပြောတာလို့တို့တို့လှမြင့်ဆိုတဲ့လူလေးတောင်တိပါလိမ့်မယ်သုံးခွာကတိတယ်အဲဟုတ်တယ်ဘာတာရဲ့ဘာတာရဲ့ဘောင်းပေါ့နော်ပါတာရဲ့ပေါ့ဖြစ်တဲ့အဲ့ဒီလှမြင့်ရဲ့မိမဟာသူတော်တယ်သူတော်တာဆိုသူလည်းပဲကောက်ဆိုင်ပဲကောက်အဲ့ဒီလိုနဲ့နေရတဲ့အမျိုးသမီးပဲဘာမှပညာလက်မတတ်ဘူးဟုတ်တယ်လားတော့ပညာမတတ်တယ်လို့ကြောင်းနေပါလေနေရတာမဟုတ်ဘူးဟုတ်တယ်လားတော့တက်ဆိုသူကဘာဖြစ်လို့မိမအဲ့လိုမျိုးလိုကောက်နေရတာလဲပေါ့ပြောရစကြသူ့ဒီမှာစုံမကြီးအိမ်တည်းရှိတယ်ဟုတ်နော်အဲ့ဆုံးမရဲ့အဆူဆုံးမခံတာလေအဲ့မဲပါလေရလေအဲ့အဲ့ဆုံးဆုံးမချက်ကတကယ်တော့ဟိုတဲ့ပေါ့ဘာတာတို့ရဲ့ဘောင်ဓမတွေညီမတွေဆိုရင်အဲတယောက်နဲ့တယောက်ဟာပဋိပက္ခဖြစ်နေတာပဲဘာတာတို့ရဲ့အမတွေဆိုလို့ရှိရင်တော့ဒီတုလေအပြစ်တင်နေတာပဲပေါ့နော်အမြင်ဟောပေါ့နော်ဘလောက်ဖြစ်နေနေဘာမှဖြစ်ဘူးလေအဲ့မိမာပေါ့သူဘလို့မဖြစ်ဘူးလို့ဆိုတဲ့အခါကျတော့အဲတခါတော့ဖြစ်ကြရောလေသိပ္ပကြလေးကဖြစ်တဲ့အခါကျတော့သူဘလို့ဘာကိုယ်ခရမဖြစ်တဲ့အခါကျတော့အေးမင်းအဲ့လိုဆိုတော့မင်းနဲ့ကနေကိုယ်ရမယ်နဲ့တူတယ်ပေါ့
ပဲဒီလိုမျိုးသာစိတ်ဆိုးပြီးတော့အဲ့လိုဖြစ်နေတော့ကိုရမယ်နဲ့တူတယ်အဲ့ဆိုမင်းငါ့ကိုပြစ်နိုင်လားအဲအဲ့လိုမျိုးလို့ပြစ်နိုင်တယ်ဆိုရင်တော့လည်းမင်းဆက်လို့အဲ့လိုမျိုးလို့မဟုတ်ရင်တော့မင်းဆက်လို့လို့ဖြစ်ဘူးပဲတောင်းပါရလိမ့်မယ်တဲ့ဖြစ်တာလဲတော်တော်စိတ်ပါလက်ပါယူကိုခါတဲ့အော်ဟစ်ပြီးတော့ကိုပြောဆိုနေရတဲ့တူတယ်အဲ့လိုပြောလိုက်တဲ့အခါကျတော့ကဲတောင်းပါပါလေဆိုပြီးတော့အဲ့လူသိချင်ရှားတဲ့ခါတဲ့သူ့ကိုတခါတဲ့သူ့ရဲ့မာတွေကိုရဖြစ်နေရတော့ဘလူဘက်ကိုလည်းမဖြစ်တော့ပဲနဲ့သူညိတ်သွားတယ်လို့ပြောတယ်ကြတော့အဲသူကဟိုတည်းဖြစ်လိုက်တာနဲ့ပေါ့နော်ခုနပြောသလိုပဲမင်းအဲ့တိုင်းဆွေတော့မင်းငါပြရလိမ့်မယ်နဲ့သူတယ်ငါပြရင်လည်းမင်းတဲ့ခါနဲ့ကွဲသွားမှာပဲပေါ့နော်အဲလို့ဆိုတော့မင်းဒီလိုလုပ်နေတာကွဲချင်လို့လားပေါ့ကွဲရလိမ့်မယ်လို့ဆိုတာမျိုးပြောတဲ့ခါမှာအဲ့တော့ငါတော့မင်းကိုမလုံနဲ့လို့လည်းပြောနေတော့ဘူးမင်းလုံရင်တော့မင်းသဘောပဲပေါ့လေအဲ့သူပြန်ပြီးတော့ကိုတောင်းပန်လာတယ်ပြသူကလည်းဘလို့ပဲမလုံတော့ပါဘူးလို့ဆိုတယ်အိတ်ဆုံးမကြီးရဲ့တင်ကြားချက်တွေပဲပြထားရလေအိတ်ဆုံးမကြီးဆိုတဲ့အိမ်ကိုဘေးသားကြီးတွေကကိုပြစ်ထားလို့ပြောတယ်သူ့မိသားစုကတော့စီးလုံးတာပဲလို့ပြောတယ်ဆုံးမကြီးအိမ်ကပေါ့ဗျာတော့ကဲအဲ့လိုမျိုးလို့ဖြစ်တယ်ဗျာအဲ့တော့ဆိုလိုတာတော့လူတွေဟာတိတ်ဆက်ပြတ်နေတတ်တယ်တိတ်ဆက်ပြတ်နေလေပို့ပြီးတော့တခါတည်းထိကြတယ်အဲအထင်သေးပြီးတခါလားဒါပြစ်ထားကြလေနဲ့ဆိုတော့လူတွေပဲဒီလိုနေလို့တော့ကြိုက်ပါမတော့ဘောတော့ကျမဥပမာတို့ကျုပ်တို့ဘောပါအပြစ်တင်နေဆိုတဲ့လူတွေရှိမှာပေါ့နော်ရှိတာအပြစ်တင်လဲပဲဩသူတို့ဒီလိုပြစ်တင်တာပဲလို့ကျုပ်တို့ကသူ့ဘောမှာအပြစ်မမြင်ဘူးလို့ဟုတ်တော့သူကပြစ်တင်တာကိုအာသူပြစ်တင်မှတော့ဘာမှမသိတဲ့သူလို့ငါလည်းသူတော့ပြစ်ပါပဲဆိုပြီးတော့ခေါ်နိုင်ပါဦးမပြောနိုင်ပါဘူးလေလုံးလို့မဖြစ်ဘူးပေါ့နော်အဲ့လိုမျိုးဖြစ်နေကြတယ်အဲကိုပြည့်စည်ကိုကိုကျန်နေသူရအောင်လို့တော့တော့ပျော်ပျော်ရွှင်ရွှင်နဲ့တခါလဲချော့ချော့ပေါ့နဲ့ချိန်ကားပြီးပြီးတဲ့ခါကျတော့ဘယ်လိုကအပေးဘူးလို့ဆိုလို့ရှင်လဲဒါလည်းအပြစ်တင်လို့မရအောင်ကို့ဘောမှာဘယ်လိုကျူးလွန်ထားတဲ့လူဖြစ်နေနေကောင်းတယ်ပြောအပြည့်မြင်လို့မရဘူး။သူကနေတိနေတယ်ဆိုရင်ပဲကျူးလို့မှာပဲ။ဟုတ်ပါလား။ဟိုဘက်ကလည်းဘုံကအဲ့လိုတိနေနိုင်မှခံနိုင်ပါလေ။အဲ့လိုမတိဘူးဆိုတော့တပတ်သူကအဲ့လိုမျိုးဆိုတော့မခံနိုင်ကြဘူးလေ။အဲလူကလည်းမတိတဲ့သူကြီးရယ်ဆိုတော့သူမှမခံနိုင်ဘူး။ခံနိုင်တဲ့လူကြီးရဲ့ချစ်တာပေါ့။ဒါချက်ချက်အဲ့လိုမျိုးပေါ့နော်။ဟောအော်သူကမတိသေးတာ။သူမတိသေးလို့ပါလားဆိုတာနည်းနည်းတတ်တာပါလေသူက။ဟုတ်တယ်ပေါ့။အဲ့လိုမဟုတ်ဘဲနဲ့မတိရကောင်းလားဆိုပြီးတော့သူမတိရကောင်းလားဆိုကိုကမခံနိုင်ဘူးဆိုကိုကစိတ်ဆိုးသွားတော့ဟုတ်မဟုတ်သေးဘူးပေါ့အဲ့ဒါနဲ့အော်သူကမတိသေးပါလားလို့တွေးလိုက်မှကိုသက်တာဟုတ်တယ်တကယ်တော့မတိသူလှုပ်တာကိုလည်းကဘယ်သူကိုလှုပ်လဲပဲကိုမားတာလှုပ်လဲကိုမတိလို့ပဲမတိသူမားတာလှုပ်တာလဲသူမတိမားတယ်လို့ကိုမတိလို့ပဲအဲ့လိုဆိုတော့လဲသူမတိလို့လှုပ်တယ်လို့ဆိုတော့မတိမားတော့လှုပ်မှာပဲလှုပ်မှာလုံးပါပဲလို့ဆိုတော့ဒါသူမတိလို့လောက်တာပဲဆိုတော့အဲအဲ့ဒီလိုမျိုးလို့အမြင်ရှိကြပါမဟုတ်လားအဲ့လိုမျိုးလို့အမြင်ရှိကြပါဟိုမရှိပဲဖြစ်ပြီးသူ့ဘာရဲ့ကိုဘာပဲဆိုရပြောလောက်ကြတော့မဟုတ်လားအဲ့ဒါနေပြီးတော့အကုန်လုံးဆက်သွားပြီးတော့ကအဲ့ပြိပက္ခတွေဖြစ်ခါတဲ့အကုန်လုံးပြိပက္ခတွေဖြစ်ပြီးတော့လူတွေတုတ်တက်တူတော့ဘယ်လိုမှမငြိမ်းချတော့တာတဲ့အဲ့မငြိမ်းချတာကြီးကပြတ်တာလောကပြတ်တာပဲပေါ့ကတင်ပါไอ้โลกะปยัตตาเนี่ยตลอดกูไม่กล้าหรอกเนาะไอ้รอโลลูริโดเนี่ยดูเสร็จสรรในคามาอนุญีตาได้สิทธิ์ทาမျိုးเนี่ยเสร็จสรรไปว่ะบ่ตูอเป็ดดิลุถ้าแลตูไม่ดีโลลุถ้าโกบอบาลุถ้าแลไม่ดีโลเวตูเมียบอบาอเป็ดดิลุถ้าแลตูไม่ดีโลเวเข้าใจป่ะเนาะไอ้โลမျိုးรู้สึกว่าไม่ดีโลဆိုရင်တော့กูอ่ะเนี่ยตูอเป็ดดิနေဖို့မလိုဘူးလေอ๋อตูไม่ดีโลลุถ้าเวอ่ะแล้วบ้างกูติอย่างลงมาดิဟုတ်တယ်ဗောကိုမတည်ဘူးဆိုလည်းသူလည်းမတည်ဘူးသူဖြစ်နေတာဗောဟုတ်ပါတယ်တကယ်တော့အဲ့လိုမျိုးလို့ဆိုတော့ကိုကသူ့အပြစ်တင်နေတာဗောမင်းအပြစ်လုပ်ထားတဲ့သူပဲဆိုတော့မျက်နှာနဲ့စိတ်ဓာတ်နဲ့သွားမကြည့်နဲ့စိတ်ဓာတ်နဲ့သွားကြည့်လို့ရှိရဲ့ကိုမျက်နှာကလည်းပဲဘောအဲ့သူ့အနေနဲ့ခရဲဟိုရဖြစ်တဲ့မျက်နှာမျိုးမြင်ပါပဲဟုတ်တယ်မြင်တော့ကိုဗောလည်းသူကပြားမကြည့်ဘူးကြည့်တော့ဘူးလူလူဘောကသူ့အပြစ်တွေလို့လုံးပြန်မလို့ကိုကသူ့အပြစ်ကိုမမြင်ဘူးလို့ဆိုလို့ရှိရဲ့ဟော
ดูบ่ว่ากูป่ะได้เพียงตาแล้วเว้ยตู้บ่มาเปิ้มๆบ่รู้สาวตั๋วตีเนี่ยมาบ่ล่ะนาพี่ลุกท่าให้เราตาเนี่ยตาบ่าง่าบ่ญูญญ์บ่รู้สวยหาเปล่าเลยตั๋วผิดมาเนาะครับเอลุสวยแล้วตู้สึกก็เนเน่เปียงลาอ่ะเว้ยเนาะเออเอลุမျိုးโหลโตดิโตหาเปียงลาเอาด้วยสวยเนาะกูอ่ะบ่ตีได้ตู่เว้ยผิดๆบาเว้ยผิดๆไอ้ตู้อี้ผิวซုံးเนี่ยตาမျိုးเนี่ยเสร็จซะบ่โหลว่าเลยลูก ตาเปล่าไปหมดเนาะเออจีผิวซုံးเนี่ยน่ะเออเนี่ยเราเนี่ยเสร็จทันเสร็จทันน่ะไม่ရှိဘူးလို့ဟုတ်တော့လူတွေอ่ะအဲ့လိုမရှိတဲ့အတွက်လူတွေစိတ်ကုန်ကြပြီလို့တယောက်တယောက်ကတော့တကယ်တည်းဆိုရင်တော့လို့ဟိုအနောက်တိုင်းကလူတွေကတယောက်တယောက်ဆက်ဆံတဲ့အခါမှာစားပြီးပြီလားလို့မေးတာတွေလို့ဘာလို့မလို့လဲလို့ဘယ်သွားမလို့လဲလို့ဒါနှုတ်ဆက်တာเนาะတမန်ကျွတ်တို့ရဲ့ဒီဘက်နှုတ်ဆက်နေကြမှာပဲနဲ့ ตรุ่ยยะนี่ไปเสร็จแล้วเสร็จตัวเราล่ะกอมมาลีเตี่ยวกูเลยซ้วยเลยสิพูดเลยเอจุดุดีแบบบาเสร็จเนาะบ่คันไหนมึงขึ้นมาเนาะจุดุดาวว่าดีแบบหลุမျိုးนี่เดต้าตัวเลยจะตรุ่ยเลยซ้วยนึกเสร็จตรุ่ยคริยะนี่น่ะเนี่ยเราเลยซ้วยนึกเสร็จจุดุเลยกอมมาลีเตี่ยวเลยซ้วยเลยหลุเว้กาล่ะเว้ยหอบเนาะไอ้ติตรงอ่ะดาวมาจุกก็เนี่ยไปแล้วตรุ่ยเล็กกูกว่าไม่ซ้วยพี่ กูเล็กกูตรัสแซ่บอยู่สวยกูก็หนีไปแล้วไม่ไปรู้หรอกบ่ฮู้บ่เนาะไปๆกูเล็กก็บ่ชุบชาตะไกเรนตัวนั้นตู้กูแลแซ่บนึ่งใส่ได้สวยกูคิดไม่นี่เลยสู้ปูไปเตียนเนี่ยเอาชุบไปแล้วว่าเล็กแกกูเลอมาบ่เนาะจุดว่าหากาพุ่นนี่เว้ยบ่เออทีนี้เราพุ่นนี่ชื่อเลยจะว่าอะไรนะพุ่นนี่เว้ยสู้แล้วถ้าเราตู้เล็กแซ่บอ่ะเราเพียงตา อดีตมาปิゅหลุไม่เอาดูซ้วยดาบ่รอเออซ้วยบ่สิสว่าไม่รู้เลยจุรุเลยหนีแกอ่ะเปาะเนาะอืมตะเกลุตาจุรุอ่ะหนีไปแล้วตูอ่ะเล็ดซ้วยเลยกัวหนีไปแล้วตูเล็ดกูซุไล่ตาโดอดีตมาปิゅดาบ่เนาะกัวเล็ดซ้วยเออซวยแล้วตูอ่ะเล็ดไอ้หลุอดีตมาปิゅดาสิเนาะแม้ว่าเลยเตี่ยวก็เบ้เล็ดซ้วยนึกเสร็จตาไม่รู้ลงไหนป่ะบ่เลยตะเกลุตาเล็ดซ้วยนึกเสร็จเตี่ยวเนี่ยเตี่ยวอ่ะตะคึกกู อดีตมาปิゅนี่แหละสิเนาะเลยสิทธิ์แท้ก็เย็นนี่ตัวมาเนาะพอดูล่ะเนาะโหอนาคตแล้วหลูนี่เลซเว่นึกเสร็จจ้ะเลยสรุปโตเมียนเลยเลซเว่นึกเสร็จจ้ะเลยสรุปโตเมียนเลยเลซเว่นึกเสร็จเลยสรุปแล้วอเสียอ่ะนี่ปิ๊ดอุสลีนี่จะจ่อตัวเลยลูกเจ้านี่เดียวผัดตาเลยไอ้ผัดแต่คามาลูกไอ้มุสลิมนี่ผัดตา ไม่มาเนี่ยอยากจะผัดตาเราตุ้ยกูลูกอยากจะชิงๆอ่ะเหรอจุกก็เลยตรุ่ยอ่ะมุสลิมปวยเลยทุกข์ตรุ่ยอ่ะที่ถอดแน่มาบ่เนาะไอ้ปวยเลยบ่อีกก็เลยน้ำမျိုးชื่ออ่ะเหรอเปล่าแต่อตาไอ้บ่ฮู้บ่เนาะบ่ฮู้เออไอ้บ่ไอ้บาคาเรดูบ่ได้ผิดป่ะล่ะสิถ้ากูเข้าเล็กกูเผ็ดไล่เผ็ดไล่ไปแล้วตู้บ่เข้ามากูไม่ตินกูบ่เข้าบ่จ๋าแล้วตู้ไม่ติน ก็พี่แกจะเปลี่ยวพี่แล้วตะคาเนี่ยตอนตู้เนี่ยเบเบบ่ค้องอ่ะเนี่ยยาเบบ่ค้องมาโกไม่ตินตัวแล้วกูเนี่ยบ่ค้องตะผักก็นี่เว้ยค้องตะผักกูไม่ตินเอ๊ะสิเราเตียวเนี่ยเตียวตึกเสร็จจ๋าเลยรู้สึกได้ขะจ๋าอดอยินนี่อ่ะเว้ยรู้เปลี่ยวออกมาบ่ล่ะจ้ะโอ้อนาคตแล้วเสร็จนึกเสร็จเลยสรุปได้คริยะเนี่ยแล้วเสร็จนึกเสร็จเลยสรุปได้มุสลิมเนี่ยแพ้ไปนึกเสร็จตาสรุปโอ้ดอยินนี่อ่ะเว้ยรู้ ဟုတ်တော့လားเนาะဒါဆိုရင်တော့အဲအဲ့ဒီမွတ်စလင်နေတဲ့မှာမိမတယောက်ကယောက်ျားကိုဖက်ပြီးတော့ယောက်ျားနဲ့မိမဖက်ပြီးတော့ပေါ့ဗျာယောက်ျားတယောက်ကမိမကိုဖက်ပြီးတော့ပဲဖြစ်ဖြစ်နှုတ်ဆက်တာတော့မမြင်ဘူးဟုတ်တော့ရှိကျင်မှလည်းရှိမှာပါရှိကျင်တော့လည်းရှိမလားတော့မသိဘူးပေါ့ဗျာเนาะအဲတကယ်တော့ယောက်ျားနဲ့မိမမဖက်ဖို့ဘူးကြာတော့ဟုတ်တော့เนาะ เออเผ่าน่ะสรุปเอ้ยมุสลิมนี่แหละไอ้หลูเราเผ่าง้อมาเผ่าไม่ไอ้หลูดิโลเอาไม่ได้ป่ะเนาะครับนอกจากไอ้มุสลิมเนี่ยอยากจะฉีกเผ่าหนึบเสร็จตากูแหละตะเกณฑ์ตัวก้าวเนี่ยหาไปหลูเห็นน่ะป่ะเนาะครับเผ่าเนี่ยมาหลูรู้สึกจะเห็นน่ะป่ะเนาะครับนอกจากที่ไปออเดอร์นี่ยกสิลาเลยเว้ยกูเรียได้ป่ะเนาะครับกูเรียไปขุนีแลลาได้ป่ะเนาะ กูเรียไปขุนีเนี่ยนอกก็นี่ไปแล้ว10รอบก็อู้ตองทีเนี่ยแม่บ้านนี่แม่บ้านนี่บาเว้ยคือแม่บ้านเหนียเนี่ยก็ไม่รู้ว่าเหนียเล็บปายป่าบ่เนเน่ดูไอ้ท่องจาพี่ได้เลยป่ามาบ่เนาะถ้าတော့
เออดาจุ๊กเนี่ยดีสลัดถอดมาบ่เนาะถ้าได้ก็จะจุ๊กก็เพิ่นนึกเสร็จตาไปสุดแล้วอ่าปิ๊กเพิ่นก็นึกเสร็จตาเนาะจุ๊กเนี่ยตรุเนี่ยแหละอีเนาะตะค้ามาเปลี่ยนปูดาบ่ฮู้ดิถูกต้องดาจุ๊กก็แลตรุอ่ะเมี้ยจินน่ะเลิเมี้ยดาบ่เมี้ยจินน่ะเมี้ยเลยสุดาบ่แลโหเร็วตะกะเปียเออโหเปียอุ๊ดเลยโหเรเนี่ยโหไต่ทุไล่ลูกบ่ถั่วปีตัวอะไรอ๋อรู้เห็นจ้ะเออรู้เห็นจ้ะดิ เออพ่อพี่รู้จักเรียบไปแล้วเนี่ยแหละเอ้รู้จักเรียบไปแล้วเนี่ยแหละลูกสรว่าတော့รู้จักเรียบสรแล้วตรุแล้วเว้ยตรุเนี่ยมีบ่ฮู้เลยลูกดิเบแท้โหยောက်နေတာကစစ်တပ်ကလူတွေကနေပြီးတော့ပတ်ဆက်ယူပြီးတော့တွဲထားလို့လို့ယောက်နေတယ်လူတွေပေါ့ဟုတ်တော့เนาะအဲ့လို့ဆိုတဲ့ခါကျတော့အဲဒီဘက်ကနေပြီးတော့နောက်ထပ်လူတွေကနေပြီးတော့ ตรุก็มาเอาถอดไล่ได้เลยสรุปแล้วเขาจะเอาเลยด่าတော့ผิดมาเว้ยเอ้พุ่นเนี่ยไอ้หลุผีกะล่ะบ่ตะเกเจ้าတော့ด่าตรุก็มาย้วนเนี่ยลงงานหลุตรุก็เปลี่ยนท่าล่ะดิเอ้ไอ้หลุเว้ยเอ้เดี๋ยวไอ้หลุจุก็တော့อิ่อ่ะတော့ไอ้ไดแมหลุขึ้นมาเลยหลุไอ้หลุยะไคเนี่ยด่ายิยะไคเมียยิยะไคเนี่ยตรุเมียตรุเมียโหวุสลินเนี่ยลาดิลาดิล่ะแลจาวี ตรุเลยดิบักกูลาณีกွင့်ရှိတယ်ဆိုတော့ตรุလက်မှတ်ပေးလို့ပေါ့เนาะအဲ့နဲ့မလို့လာနေတာဟုတ်ပတ်ဆက်ပေးတဲ့ခါကျတော့စေသားအဆောက်နေရာလည်းပဲအဲ့ဒီတော့ကတော့စစ်ကအုတ်ချုပ်တာအဲ့ဒီနေပြီလေစစ်တက်ကအုတ်ချုပ်တာဆိုတော့အဲ့ဒီကဝဲလာတဲ့လူတွေကိုစောက်နေရမှာဟုတ်လားဝဲလာလူစောက်နေရမှာဟုတ်အဲ့ဒီလူကပတ်ဆက်ပေးတယ်လေตรุကလည်းပဲပိတ်ဆက်တိတ်အတုံးကိုစစ်ဆက်တယ်လို့ပြောတယ် လူပါးစားနေရနေရအိုးဆုံးကလေးတွေဖြစ်ပြီးပတ်စံနေထုတ်ထားထုတ်ထားထုတ်ထားပြီးတော့စုတာပဲလို့ဒီလိုပြောတယ်အစားတွေလည်းခါတဲ့ဟိုတဲ့ပဲဖြစ်ဘူးအတော့ဘောပြမွဲနေတဲ့လူကိုပြတော့အဲ့လိုဆိုတော့ဒီဘက်ကိုကြည့်လိုက်ရင်ဒီဘက်နေပြည်ကြီးကလည်းပဲအဲစိတ်ဆိုးပြီးတော့ပြကားနေတာကိုတွေ့ရတယ်ခါကျတော့အာဒီနေရာကြီးတွားနေချင်လိုက်တာလို့ဆိုရယ်စိတ်ဖြစ်မှာပေါ့နော်အဲ့လိုဆိုတော့အဲ့ဒီစ
อาวุธสับบีบอลที่อะไรพี่ว่าบ่ได้อาเอ๊ะสุดรู้เลยว่าสับบีบอลได้ว่าสับบีเรศุกเกตัวเนี่ยพี่ว่าบีเรตัวสุดยอดสุดได้เลยสาวสุดได้เลยบีเลยช่วยได้บ่ได้ไอ้ยังไงเนี่ยเราคุยมาอยู่ไหนกูเลยพอรู้เรื่องเสร็จแล้วตัวกูเนี่ยบีเรอุลานีราอูอันนี้แบบคู่จราตัวนี้ราจ่าตัวอะไรขจรโอ้ตัวไปเอ้ดีแบบก็ล้านนี่รู้ว่าเลยแบบดีแบบจ่ายนอตัวอาบ้าไปสมัครเป็นไหนนอว่าลุลุด่าเว้ยคลีลีรีซาคลีลีรีงานนี่เราคลีลีรีอาซาบิโรเลยชนะอะไรหัวบิโรลุลุหุกใครนะเว้ยสังเกตเดมาเรายาอะไรส่วนกูเว้ยเอเมนไปสัตว์มายาเลยทีนี้ถึงจุ้ยไหมสุดดูรู้มีบารีจุ้ยเลยบ่เนาะแกลูกไม่สนเดียมาบ้ามาลาอุ้ยนะเมื่อเราหูดีบารีเปลือยไม่ใช่กูจะทำอยู่เนี่ยคลีกลีกเนี่ยไม่สนชาใครนะก็ชื่อเนี่ยบ่เนาะไอ้ลูกสุริยะขจารอไอ้คลีกเนี่ยแหละไอ้ดวงนี้ไอ้ไอ้ดวงนี้เราซีดวงไม่สวยดูชิโนนิโอไอ้คลีกไก่ไล่ละไอ้ลูกเลือดานอไอ้ลูกเลือดานสุริยะขจารเนี่ยเนี่ยกระไรก้ากูก้าเราก็เราสาชีเดียวสุภาเราผิวผิวมันมีมุมยาดีกันเลยอ่ะเออรู้สึกว่าโอ้เลี้ยงวารีเราเดียวสุเอียลูกเลี้ยงกูเราดูแต่กูรู้ตัวขายด่าไปตัวอะไรเอร่าเราอายกูเขาด่าไปสุกี้เนาะขายเขาอีเลี้ยงตัวเขาใส่เลี้ยงตัวเขาดูแลทอนเลี้ยงตัวบ่เนาะกูรู้ตั้งกันกูรู้เดียวสุวารีวารีเตะเลี้ยงตัวไปกูรู้ตัวขายด่าไปยิ่งขับไปสั่งเลี้ยงตัวไปเออรู้สึกอะไรกันจะผิวดูผิวเนี่ยไอ้สายยาละไรขจรตีเลยสบามาเฮอร์เรนลิปชิลล์พูดโลเบสาเฮอร์ลูละไรสุรุชีทีมีกว่าคลีโรยาวเนียนนี่ละสุเอลสุจีโนรู้ว่าเบสุเนเน่ว่าไรเนเน่ว่าไรนี่จาโรไอ้มีเรียกุลูมุสลิมนี่เลยที่ยังกูนอราบอทอพูดเลยตากูเบสาชาบิโรตากูชูชาบิโรตัวบีดกันละมีว่าไรเด็กขจรตัวไปตัวไปที่พี่กูก็มีเรียลูกไก่เนี่ยมีเรียตู้ใบนี่พี่ก็ตู้นี่เรียเองเนี่ยตู้ใบนี่หานี่พี่ก็ไอ้ลูกพี่ก็เนี่ยก็จะหาทางกันดูเนี่ยมีจะใครก็บอกเนาะกูกูเนี่ยมีเรียกูไม่รู้ว่าเนี่ยพี่ก็ลาบีรอดเนี่ยก็ลาบีรอดลูเล่ลูกอะไรเนี่ย
ကလာမနိုင်ရခိုင်မေးလို့ပြောတာဘယ်လိုလောက်ရပလဲလို့ဆိုတာပေါ့နော်ရခိုင်မေးအေးရခိုင်မေးကိုရခိုင်သားနဲ့ပြောလိုက်တော့မေးရတွေ့ထိုးမိုင်းမေးမို့တော့ပဲနော်ဘာကြီးနောက်တော့ပြီမဲဆိုတာပြောတော့ရခိုင်မဲသူကမေးဆိုတယ်မဲဆိုတာညာလေတူတယ်ရခိုင်ပြောတဲ့စကားလေးကလာမနိုင်ရခိုင်မေးရခိုင်မေးလို့ပြောတာကလာမနိုင်ကျွတ်တော့ကြတာရခိုင်မဲအဲအဲ့ဒါကြောင့်မဲနဲ့မေးတဲ့အတူတူပဲသူတော့သူတို့ရခိုင်နာကမေးကိုမဲလို့ထိုင်အဲ့ဒါဆိုတော့မဲဆိုတာရခိုင်ကိုတခါတော့ရင်းဖြစ်တယ်ပေါ့နော်ရခိုင်ရိုက်ခိုင်းပေါ့ဗျာရခိုင်လိုရိုက်ပေါ့ဗျာဒါကဲအဲ့ဒီလိုမျိုးလို့ဖြစ်တယ်ဆိုတော့ရခိုင်ကကလားကိုတော်တော်ကိုနိုင်တယ်ဒါပေမဲ့အခုကြားတဲ့ခါကျတော့ကလားရဲ့ရွာတွေတိကျတွေကဖြစ်ကုန်တဲ့ခါကျတော့သူတို့လည်းမနိုင်တော့ဘူးလေအဲ့လိုဖြစ်တော့တာပေါ့နော်ရခိုင်မေးလို့လည်းမရတော့ရခိုင်တည်းလည်းသိပ်ပြရတော့ဆိုဘလောက်ဒီရခိုင်ဒီမွတ်စလင်တွေလည်းများလာတယ်လေလို့ဆိုရင်တော့ရခိုင်မှာရှိတဲ့ရခိုင်ဥယျာဉ်နည်းနည်းဖြစ်သွားပြီမွတ်စလင်တွေကမွတ်စလင်အဲ့ဒီလူကြတွေကများသွားပြီလူကြတွေကမွတ်စလင်တွေလူကြတွေကမွတ်စလင်နေဩအဲ့ဒီအစမှမမဟုတ်ဘူးသူတို့ရဲ့ဒီလူရစ်တွေအထီးလည်းပဲတခါများနေပြီအဲ့လိုများတဲ့ခါကျတော့တကယ်လို့များသူတို့ကနေပြီးစကားလားဒါသူတို့နေပြီးဆိုပြီးတော့အလုတ်လိုက်ရခိုင်ကရှုံးပါဘဲနဲ့သာခွဲလိုက်ရလို့ရှင်ရခိုင်ကရှုံးပါဟောရခိုင်ရှုံးပါဖြစ်တဲ့အတွက်အခုတို့ရခိုင်သဘုံတစ်ပါးထားတာပေါ့လားရခိုင်ရဲ့စစ်တီတော်လို့ပါစစ်တီတော်လို့ခေါ်တယ်နော်တတ်တော်ပါလေဒီတတ်တော်ဆိုခိုင်တတ်တော်ရခိုင်တတ်တော်ရခိုင်တတ်တော်ဟုတ်တယ်အဲတတ်တော်ဆိုပြီးတော့တို့ဒါလည်းတို့ကတကယ်လူကမများဘူးရခိုင်ပြေးပါရခိုင်လူကနဲနေတယ်ရခိုင်မဟုတ်တဲ့မြန်မာတွေတို့ဟုတ်လို့လားနော်မြန်မာဆိုတာဗရမာလို့ဆိုရဲလူမျိုးလည်းရှိတယ်အဲ့ဒီမှာမြန်မာလို့ပြောဗရမာတဲ့သူကလည်းအဲအဲ့လိုပဲတခါနောက်ထပ်ဒီဟိုတဲ့နေ့လဲတက်လူမျိုးတွေလည်းရှိသေးတယ်မျိုးလူမျိုးတွေလည်းရှိသေးတယ်အဲ့လိုရှိတာဆိုတော့အဲ့ဒီလူတွေတဲ့ရခိုင်နဲ့ပေါ့ဟိုတဲ့ဖြစ်လိုက်လို့ရှင်ကတော့ခွဲလိုက်လို့ရှင်တော့ရခိုင်ရှုံးပါရခိုင်ကလူနည်းစုဖြစ်ပါပြီအဲ့ဒါဆိုရခိုင်တိလည်းအခက်ခဲကြုံတာပေါ့နော်ဒီလူတွေဘယ်နဲ့လောက်ပါမတော်ဆိုတာပြောလဲနောက်ဆုံးပြကြတော့ဥတည်မတူတယ်ဥတည်မော်လာပြောဥပေါတည်လာဒီရခိုင်တွေကိုတိုက်ပေးဖို့ရအတွက်ပြောတာပေါ့နော်အဲ့ဒါမှဘယ်အောင်လိုက်တော့နေပြီတိုက်တော့တာပေါ့နော်တိုက်တဲ့အခါမှာအဲ့လိုပဲခါတဲ့အကူလုံးကိုဘုရားကိုထွက်ပြေးတဲ့အဆင့်ရောက်တိုက်တော့တာပေါ့နော်အဲ့လိုတိုက်တဲ့အခါကျတော့အကျိုးကမြင်ရတာအနေထားရအဲ့လိုပြောလိုက်တဲ့ဆိုရင်သူတို့ကတော့အဲ့လိုဖြစ်ဒီလိုဆရာမသိဘူးတဲ့ပြောတာပေါ့နော်အဲပြောပြီးအဲ့လိုအေးဆေးဆေးစကားဆိုပြီးပြောကြတာပေါ့နော်ပြောပြီးတရားသေးပါပဲသူတို့ညာလည်းမအိပ်ပါအောင်ကြုံစီပါဟုတ်ပါတယ်အဲ့ဒီခေါက်တော့ညာလည်းမအိပ်ပါအောင်ဒီရင်တော့တော့ညာအိပ်ပါတယ်ဒီရင်တော့နှစ်ယောက်လာဟုတ်တယ်နှစ်ယောက်ထဲလာတာသူသက္ကပြားထဲမှာ၃ယောက်ထဲပေါ့နော်သက္ကပြားတယောက်အကျိုးရဲ့ဒီဘိက္ခုနီမှာလည်းတယောက်သူ့နောက်ကိုလိုက်လာတဲ့တက္ကမတယောက်အဲ့ဒီတက္ကမလည်းပဲပြောကြတယ်မတည့်ဘူးသူကတော့ဟိုလေးလုတ်တယ်လို့ပေါ့နော်တတ်စလုတ်တယ်လို့ပေါ့အဲ့ဒါပြောကြတယ်မတည့်တော့တော်တော်သူလည်းအခက်ခဲဖြစ်နေမှာမဟုတ်ဘူးပြောကြနေတော့တဲ့ကိုတဲ့ပါဖြစ်မှာဘာညာနဲ့ပေါ့တော့ကျိုးလည်းသူတို့ပြောရတာဆိုသူအဲ့ဒီဟာကိုအဲ့စကားတိုင်းယူသွားပြီးတော့တူယောက်ျားကိုအဲ့လိုမျက်တာချူတော့ကိုပေါင်းပြီးတော့ပြလိုက်တာပေါ့နော်။အာတော့တစ်ခေါက်လဲသူကလိုက်လာတော့တာဗျာ။တူယောက်ျားတဲ့သူတဲ့အေးချမ်းသွားပြီလို့ဆိုတာကိုပြောဖို့ရတဲ့နော်။သူပြောချင်နေတာ။အဲပြောချင်နေရခဲ့ကြလိုက်လေလာတာဗျာ။ဟုတ်ဗျာ။ကျုပ်လည်းဖက်တာပဲဗျာတော့။အဲတခြားသူတွေလည်းကျုပ်ဖက်တာပဲဗျာ။တော့ဆိုဘိက္ခုနေရလည်းကျုပ်ဖက်တာပဲဗျာတော့။ဖက်ပြီပဲကျုပ်ကနေပြီးတော့သူတို့ပြန်မဖက်ဖို့ဘူးရတော့အဲကိုဘဖက်စားမရှိတဲ့သူမဟုတ်လားကိုကမှဒါမျိုးမှမရှိတာအေးဟုတ်တယ်အဲ့လိုဆိုအဲကွာလို့ဒါတကယ်တော့ဖက်တဲ့တာလို့ပေါ့တော့ဖက်တာတော့ဖြစ်သူကြိုက်တာပါမဟုတ်တာရှိပဲတော့ကာပတဲ့ဖက်တာမဟုတ်ဘူးဟုတ်တော့တကယ်မိတ်တင်ဟာဖြစ်နေကိုဘောင်တော်ပါကြီးဆိုဖက်ချင်ဖက်ပါပဲနော်ဟုတ်တော့လားနော်အဲကိုနှမလည်းဘောင်လုံးတဲ့သူကတစ်ဖက်ချင်းဖက်ပါပဲအဲကို့ဘောင်ကလည်းပဲနှမလုံးတဲ့သူတို့အမလုံးတဲ့သူတို့ကဖက်ချင်းဖက်ပါပဲတူတိုင်းတို့ဖက်ကြဟုတ်တယ်အဲ့လိုမျိုးလို့ဆိုတဲ့အခါကျတော့အဲ
กูยอมจ้างเนี่ยไม่มาผิดเลยเว้ยบ่ดบ้าหลูสิทธิ์ได้ชื่อนี่ได้ตุเรียรอเพลุย่าดาเว้ยเนาะเพลุย่าอยู่เว้ยจุดว่ารอบ่นมาเนี่ยหลูอะไรชื่อดาเนี่ยบ่ฮู้บ่เนาะจุ๊บเยจุ๊บจุ๊บอเมียดาวันแต่ชั่วว่าอนังคาล่ะจุ๊บบ่มาอยากฮู้ดอมาฤาเสือนตุเรียรอบ่นานฮู้บ่เปียเนาะตรุเยชี้ดาแลตรุเยจุ๊บบ่ป่วยชี้ดาบ่เปียกันซาฮู้ข้าบ่กันซาฮู้ ဟုတ်နော်ဘာဖြစ်ဘူးဘောနော်တခါအဲ့လိုမျိုးလို့ခက်ဆက်စင်မယ်လူတွေလည်းပဲတခြားသူတွေလည်းပဲအဲတယောက်တယောက်ဟာဖဲ့ရတဲ့ဟာကိုတိတ်မတိဘူးလို့ပြောကြတော့တော့မချစ်တာဘူးဟုတ်တယ်အဲ့ဒါဒါဟာမချစ်တတ်တာလို့ဟုတ်နော်ယင်းနေတာဝေးတိချာဘောကအဲ့လိုမျိုးတို့ကအဲ့လိုမျိုးဘုံဘုံဖက်တာဘုံဘုံဘယ်လိုခံစားရတယ်အယင်းနေတာဘောတကယ်တို့ကကိုအော်ဖက်တာဖက်တာ ဟုတ်တယ်တကယ်တို့ပြောမစင်တော့ဖြစ်ဖြစ်ပါဘောဟုတ်တယ်တကယ်တို့ပြောမစင်တော့ဟုတ်လားဆိုရတာဘောလို့တို့ပြောပါဘောเนาะဩငါ့ကိုအဲ့လောက်ကြီးတောင်းရင်းတီးတီးနဲ့ဖက်သွားတဲ့သူတွေပဲဘောဟုတ်လို့လားเนาะအဲ့လို့ဆိုတော့ကိုကနေပြီးတော့မေးလို့မရဘူးလို့တို့ပြောပါဘောเนาะဘုံဘုံပြောချင်တယ်ဆိုတာဒါလူတွေတယောက်နဲ့တယောက်ကိုဆက်ဆံဖို့ဒါဘီဆက်ဆံရတယ်ဆိုတာဒါတယောက်နဲ့တယောက်မစိမ့်ရ
ไอ้ลูกตีนี่ไงมาขันไหนมาดิไอ้หนูไม่ตีมุสอะไรยินดีเลยจะต้องยินดีเลยสิหอดเอ้ยอะมึงคิดกะมันสิรอวุโลหะบ่สิรอวุไหยะโหตรุอะกูพี่ว่าไอ้ลูกปองไว้จินเนี่ยบ่เนาะโอเคกูเห็นนึกเสร็จเด้ซาปูล่ะบ่ต้องรู้รู้ว่าไอ้ลูกกูก็บ่มองว่าดิจิหนีมาดิจิตูว่าปองติงแก่ล่ะพี่ก็ว่าเปี้ยมามาปองนะเนี่ยปองไว้จินเนี่ยเนี่ย ဆက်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 မပြောတာဘူးလို့ဘာပေါ့ဒီတော့ဝင်ကြီးကကျင်းနေတော့ဒီအပြင်မဲ့ကလမ်းဝဲဆိုလို့ဖြစ်ခုမအေးဦးနဲ့ဆိုတော့ဒီကတော့ခုပေါ့ဝင်ကြီးကမစိမ့်တော့အကုန်ရင်းကြီးကြောက်ရတာလေဟုတ်လားလမ်းပေါ်လမ်းပေါ်ကြီးသေးရောက်နေပြီဆိုတော့ဟုတ်ပါတယ်ဗျာလေအင်းအဲ့ကြဘူးသူရေဘယ်ဟာရေဟောနေတပြီတော့သူကစိမ့်တော့ကောင်မကြီးနေတပြီတော့တော့အမေကဘာလို့မှကိုမခေါ်တာအမေကအေးအဲ
ตัวนี้ผิดเนี่ยสว่ากูรู้ป่ะมารอมาสิเนี่ยกูก็เสียน่ะกูเสียบ่กูจะขอจะมาบอกตัวมาหิดามาผิดแล้วไม่ใช่มานะไม่ใช่มานะไอ้ตัวนี้เอาจ้ะ แม่เงินว่าเสียอะไรกลิ่นเนี่ยเสียอะไรเสียอะไรเสียอะไรเนี่ยแหละไม่โอ้ทีนี้จะมาบอกป่าวเนี่ยไอ้หนูมีชื่อเลยอเมียมาบ่เนาะเข้าป่าวมามานี่แม่นี่ว่าเอ้ยบ่ตัวจาตุตะเกลุ่ยมาหมดเว้ยเนี่ยหนูลุ่ยจาล่ะเว้ยอะโจละเตยรุ่ยยอกผู้เด้อบ่อเมียหนูกูว่าดิอะโจกูว่าดิละกอกกูตะตองเข้าไปแต่อะโมตะมีเนาะจ้ะดิบริการนี่ได้ช่วยได้ช่วยได้ไม่ต้องเสียครับว่าเนี่ยยามา ตัวเดียวโอ้โหสาวบีโซยินดิมาตาชายปาเตโซปาเตโซอะลูช้องตรงวิตาเมียเสียเสียสุดแล้วเสียยาวไปแล้วเว้ยเสียไปแล้วตัวเสียเนี่ยภาษาไม่ซาละแต่ทําไมกูว่ามาตัวอะเท่โหลนี่แกล่ะตัวเดียวภาษาไม่ซาละอ๋อเท่โหลนี่แกเราก็จ้าเราโหไอ้หนองจ้าเรามากลีนี่แกรู้สึกว่าสุดแล้วไอ้มันมาชื่อล่ะเนาะ เขาบ้าเขาบ้าอาชีพอะไรเอ้คู่ไม่ใช่เลยขนาดนั้นเออเขาเลยขอจะมาหมอบุอดีมาบิวมาหมอบุสุดแล้วตัวนั้นบ่นะมาเนี่ยมาเอ้ยไอ้เนี่ยสิอะไรที่ที่อย่างบ้าวะมาป้องเราเนี่ยมาพี่มาพี่มาไอ้ไรอย่าดรอกูไม่กล้าพูดเลยเนี่ยแต่ไงจริงแล้วไม่ใช่เอ้เขาบ้าเว้ยอะไรที่เราจะมีอะไรหรือเปล่า เจ้าคนเดียวกันเนี่ยอะไรตัวอะไรต่างเจ้าคนเดียวกันอีบีนะชิบุตเตงเจ้าแม่ตัวพ่อตเตงเจ้าชิบุอะไรเจ้าคนเดียวกันเขาเด็กเกเรอยู่ดูเขาเด็กยูดูมีดูมีดาพี่เด็กตัวเดียวเอลูกูเตงเจ้าลุยจ่าเลยไม่ใช่จ่าอุตาเออแล้วพ่อเตงเจ้าอีบีนั่งกันแล้วพ่อตัวไปอยู่ที่พักพักชิบุเตงเจ้าเขาเด็กเอลูกมีดูเนเน่เจเรียดีตาเนเน่เตงเจ้าแม่ตัวเดียว เอามีดูมีดาเลยอะไม่ชิวแต่ในนี้จ้าตุ้งสุดแต่ดีกูสุดเลยสุดแต่ตุ้งเราปัญญาดอดเลยตุ้งเราให้จีฮันยิ่งเล่ามีจ้าไอ้จ้าเราโอ้ยสิ่งเดียวดีกูไอ้จ้าเราเลยมาป้องมีจ้าเอาบ้าทุเรศเรา
ก็ไอ้ป้องอ่ะมั้ยဆိုတော့สนิทไม่ติดหรอกครับไม่ติดหรอกครับไม่ติดหรอกเลยตัวอ่ะเปียวๆจีๆเนี่ยตาป้องซ้ํามาล่ะนอกจากเราไม่ติดอยู่อ่ะแหละโอเคนอกจากอ่ะลูกเยนี่บ่อเมียลูกเจ้าอเมียดีโตติดๆป้องติดๆอ่ะยောက်เนาะนี่โอเคติดอยู่อ่ะแล้วป้องเนี่ยตีนเนี่ยดายีนี่ตัวนี้ลูกเยนี่ตัวนี้ไอ้จ๋ามาตัวไอ้จ๋ามาติดอ่ะจนเราไงเนี่ยไอ้ๆๆหนูมึงวินัยสิมามาบ่มีสิป้องเงินนี่แหละไอ้ข้อล่ะตะไอ้แม้ไอ้คลีนี่โหกูคลีนี่เนี่ยไม่แตะได้ไอ้สู้ยอเมียไอ้ไอ้ไม่ขอတော့อเมียป้องน่ะตะไอ้แน่สิโดยตรงสุดเออๆดูอเมียกว่าน้องเมียตีดิไปป้องน่ะป่ะอเมียป้องบอกแล้วอ่อมาตะบี้เราโดซินซาจีได้เงินๆนี้เนี่ยตะบี้เราว่า มีบ่กูอ่ะป้องตีนนี่แหละไม่ป้องแกหรอกเมียตังเงินจริงป้องตีนแล้วหอบ่แหละกะมีบ่บัวอ่ะอมวยบ่เนาะหอดิบ่ป้องแต่บ่ป้องตัดแต่อมวยยะพี่เหรอตาตะมีลาแม่มีบ่ป้องแต่บ่มองว่าตาตะมีบ่ป้องแต่โอ้ไอ้หนูอันน่ะไอ้ตะบี้เราโดมวยแต่มองน้ำมาเลยอ่ะตาตะมีนี่ป้องแต่เปียพี่มาพี่มาไอ้ตะบี้เราตะมีตะบี้เลยตะกระตูจ้องดูนี่เนาะตังเงินจริงป้องแต่มาช่อรู้จ้ะတော့ตุตะมีอ่ะ โอ้งีน้องอ่ะปู่ปัญญามาตัดผมตัดเลยปองนี่อิเส้นเนี่ยอะไรนี่ป้องเสียลามาจ๊ะตัวตะมีอ่ะอะล่ะอ่ามาดูเดียวอ่ะอ่ะตัวเสียวนสรเสียวนเนี่ยอิเส้นตะมีนี่นี่เลยนะว่าเจ้ามณีอะไรหานี่ตัวตุตุตะมีอ่ะป้องไอ้หลูนี่เดียวอ่ะอมีเนี่ยบาเตยาตีดาตุตะมีโอเคตะแกรอไอ้หลูမျိုးหลูที่อ้าวเต็งโห ตัวป้องกูบ้องมาหลุสระอติไม่ใช่ใช่กูบ้องๆจ้วยไล่จนมากูบ้องล่ะตะบี้จ๋าหลุเฮ้ยเดป้องกูบ้องมาหลุอติไม่ใช่แต่คาจ๋าเนาะโหบดอซะบ้องพี่เนี่ยเนาะบ้องมาพอเนาะบดอซะบ้องพี่เนี่ยเตยวาเนี่ยนี่แหละไม่อยากอูเนี่ยแท้นี่แหละไม่อยากอูเอาเนาะบ้องกูเข้าเลยล่ะไอ้เหรอฮะบ่ถูกกูกระโดดอ่ะลูซวยงะเหรอบ้องป้องกูบ้องมากระโดดเนี่ยตรุเนี่ยตะคั่วเด้หลุลูกอึ่แคว่เลยโหล่ะ ตะเกจ่าတော့လည်းပဲဟိုသူ့ကိုအခွဲကိုက်နေတယ်ဆိုရင်ကိုယ်နဲ့စိတ်နဲ့လူဖြစ်ချင်ဖြစ်ကိုကူပါပဲမဟုတ်လားဟုတ်တယ်ဒီတေုပ်ပြီပါကလေးလေးတယောက်ကလမ်းမကြီးပေါ်မှာလဲသွားတယ်လဲနေတာပေါ့နော်အဲ့ကလေးကလည်းမထတတ်ဖြစ်နေ ਉਹ ရပါတယ်လားလဲကားတွေပါနေတော့လမ်းနေပေါ့တူကလည်းအဲ့ဒါလေးအဲ့ကလေးလေးသားနေပြီးတော့တောက်ပတ်ကြီးနဲ့တခါတည်းလျှောက်သွားလုံးဝကလေးကြီးလည်းမကြည့်ဘူ
ไอ้หลุမျိုးလို့မလောက်အောင်လို့ကျွန်တော်ဗမာဆွေတော့ဝနည်းနည်းတော့တော်လိုက်မထင်နဲ့နော်လူကြီးဆိုရင်တော့လှုပ်ချင်မှလှုပ်ပါပြီမကလေးဆိုရင်ကတော့ထူပါပဲအဲရှေ့သွားစရာဘယ်လောက်ပဲကိုဒါဟိုနေရှိနေတယ်ကိစ္စစိုးနေနေသူဒီကလေးကတော့နည်းနည်းထူပေးခဲ့ပါပဲဒါအဲ့လိုပေါ့ပေးခဲ့တဲ့နေရာရောက်အောင်တော့ဖြင့်ချွေပေးခဲ့ပါပဲပေါ့နော်အဲအဲ့ဒါကြောင့်မလို့အဲ့ဒီတယောက်ပြပါဟုတ်ခါးကိ
ดูสิน้าเราไหนกันเราดอกบีเต็นเนี่ยเทเนี่ยดูท่าบีบีดอกบีเดลลุลุลุสิเนี่ยเทเนี่ยแต่ดอกจ่าเรือลิงาชิเนลดอกชิบีเทเนี่ยไอ้ยี่พี่หมอเนาะไอ้ลูกยังลูกชีเรียบร้อยแล้วสุรุ่งอะไรเนาะจุดว่าจะใช้สุเอะพามันตีลูกหงหงคุ้นลูกสุรีหามิวลุลุพี่ดาบหมอเนาะจะใช้สุราลุลุเจอเนาะแต่แค่ตะเพื่อเนี่ยตะเพื่อเนี่ยลูกสุราก้า ก็ดูบ่ว่าจะโดนยาอะไรลงจีตัวนี้พี่เราสู้เอาแต่ละลูกเชียตัวนี้พี่เอามาลงสู้เอาแต่ละลูกเชียกูสู้ยาที่เราพามาไว้พามีดกันละอันนี้ชีระดีใจเลยลูกเชียเสียสิบีเนาะกูเลยอันนี้เบียร์เราพามีเบียร์เราเท่าชาร์ลาแต่ไม่ได้ตาลาเด็กกูวะเนาะอยู่เบียร์ละอันนี้เบียร์มาไว้ไอ้ลูกมีลูกอันนี้เบียร์ดูเรียเอาไป เบียเบียเรดูเรียเอาบางกว่าจะสู้เรมโหลดูได้รู้ยาละบ่เนาะจะมาจะรู้พงเนี่ยได้รู้ไม่ยากจะรู้พงเนี่ยพอเราเสนอดีรู้เนี่ยจะสู้เรมโหเขาเนาะจะมาดีรู้เรียเนี่ยจะสู้เรมโหเด็ดด้วยเพราะเล่มมาชิวจะรู้เพราะมาชิวเพราะมาชิวได้ขนาดเราคู่ตัวโอชูเด็ดดูเรียสระจะรู้เรื่องไม่ใช่เขาเลยนะเขาเลยจะเนาะแค่เราดูเรียสระเนาะ ไอ้โอชูเด็ดดูเนี่ยใช่เนี่ยพอรู้ใช่น่ารู้ตัวไอ้โอชูเด็ดดูสู้ยาสิโอแค่รู้ว่าความเบียดา
ပြီးတော့လေသူတို့ဆိုရဖြစ်နေတက်ဖို့ရအတွက်ခင်ဗျားတို့ရွေးကောက်ပြီးပေးထားတယ်ရွေးကောက်ပြီးထားအဲရွေးကောက်လည်းပေးထားတယ်ကိုမနာလည်းပေးထားတယ်ဆိုတော့အဲ့သူတွေကခင်ဗျားတို့ဖွဲ့စည်းထားတဲ့သူတွေကိုခင်ဗျားတို့အုပ်စုတွေကတယောက်ယောက်ကနေစီကပြတ်လို့ရှိရင်သူ့တိုင်လိုက်လို့ရှိရင်ကိုပဲခံမှာမဟုတ်လားဟုတ်ကြရတော့အဲ့လိုလည်းမခံရဘူးဟုတ်တယ်မလားနော်ဟုတ်ကြလေအဲ့လိုပဲစီကပြတ်တာအ
ไอ้ลูกนี่อลุแท้แหละปุญญาไม่ရှိหูเออไอ้ลูกสุดแรกขาจ้ะรอปุญญาตัตตะตัตตะตูอุสุเนี่ยลูกภွေเสียตัตตะลูกภွေเสียหลูเจินหลูอ่ะเราภွေซี้เนี่ยနေอ่ะเว้ยลิภွေซี้เนี่ยနေอ่ะဖြစ်တဲ့အတွက်ဒါတခွေတယ်လို့ပြောပါတော့เนาะลูกภွေซี้ဟုတ်တယ်ลูกภွေซี้ရဲ့တခွေတယ်နေနေတဲ့အရာဟာတကယ်တော့နေကြမှာမဟုတ်လားတခွေတယ်လူတွေပဲပဲတိုးတဲ့သူကရင်းနေရမှာပေါ့เนาะရောင်နေဖြစ်နေเออยินดีอ่ะล่ะไม่ยินดีจ้ะไม่ยินดีจ้ะไอ้ลูกติชู่สู่นึกตองก็ไม่เสร็จจ้ะจ้ะติชู่จ้ะไอ้เล็ดซ้วยเลยสว่าတော့โกပြီးတော့ဝေးသွားတယ်တယောက်တစ်ယောက်ဖက်တယ်ဆိုတာတော့ဖြစ်ကုန်ဖြစ်တော့လို့ပြောကြဆိုတော့เนาะไอ้ลูกဆိုတော့ဖက်တယ်ဆိုရင်ကိုယ်ပုံတမအရင်နေဖက်နိုင်ရတာပဲတင်ပါဖက်တဲ့အတွက်လည်းပဲအဲ့လောက်ယင်းနီးနေတဲ့ခါကျကိုယ်ပုံတမအချင်းချင်းနေမှာဘလို့မှကာမဖောက်ပြန်တာလည်းမရှိကြဘူးဗျာเนาะတင်ပါဘလို့ဖဲရဖဲရဟုတ်တော့ကိုယ်တမာတွေကိုမောင်တွေဘလောက်ဖဲရဖဲရဘလို့ပါတဏှာစိတ်ကာမစိတ်မပေါ့ဘူးပေါ့နော်တမာအဲ့ဒါလို့မပေါ့ဘူးလို့ပြောရင်ဘာဖြစ်လို့လဲဒါသူတို့ရင်းနှီးနေလို့မပေါ့တာနော်အဲ့တကယ်လို့ပါအဲ့လိုမျိုးလို့တစ်ခါမှရင်းနှီးပြီးအဲ့လိုမျိုးလို့နေခဲ့ဘူးတာမရှိဘူးလို့ဆိုလို့ရှိရင်တယောက်ယောက်ကတော့လာမှဖက်လိုက်တယ်လာဖက်လိုက်လို့ရှိရင်တကယ်ဟိုဖျန်းကနေစိတ်သက်တည်းကဘာလို့လို့မသိတဲ့ဟာကြီးဖြစ်သွားမှာနော်အော်တမာဖြစ်မှာတော့အဲ့ဒါဆိုလေတကယ်လို့ခင်ဗျားတို့ဗမာအပြူမတွေကိုလူမျိုးတယောက်ကတော့လက်ဆွဲကြည့်လိုက်ပါလားဖြစ်တာပေါ့ခင်ဗျားတို့လည်းတခါတစ်ဖြန်းဆိုမခံနိုင်တာလားဘာဖြစ်တာလားအကုန်လုံးဖြစ်သွားတာပေါ့လားအဲ့လိုပုံဝင်နေအဲတိတ်ချစ်သွားတာလားဘယ်လိုမှမခံစားထားအောင်ဖြစ်သွားတာပဲပေါ့နော်တမဟောအဲ့လိုဖြစ်သွားတာကနေပြီးတော့ဘုမစိတ်တရားနေပြီးတော့ဘိုးပေါ်တာလို့ပြောချင်တယ်ဗျာနော်အကုန်လုံးကဖက်နေကြရမ်းနေကြနမ်းနေကြရှုပ်နေကြရှိနေတယ်ဆိုရင်ဘာမှဖြစ်မှာမဟုတ်ဘူးပြောခါပြောချင်တယ်နော်အဲဖူးစိမ့်ပါစိတ်တောင်တယောက်နဲ့တယောက်တွဲတာပါစိတ်ထော်တာဒီလိုစိတ်တွေရှိတယ်ပေါ့စိတ်ထော်တာဒီလိုစိတ်တွေရှိတာတမဟိုတယောက်နဲ့တယောက်နမ်းနေဆိုတာဘာလို့ပါတော့ဟောနမ်းတာနော်ဟိုကတဖူးနမ်းမလားပါနမ်းမလားဟုတ်တယ်လားနော်ဘာမှမဟုတ်ဘူးအဲတန်းဆက်ရှိနေဘာမှမဟုတ်ဘူးနေပါเออบ่นั้นซะบ่ရှိเว้ยเนี่ยဆွေကတော့ဟာနမ်းရရင်ကိုရတာဘယ်လိုဖြစ်တယ်လို့နတ်ခံရင်ကိုရတာဘယ်လိုဖြစ်တယ်เนี่ยဟောဒါစိမ့်လို့စိမ့်လို့ဖြစ်တာဩလို့လူတွေဟာတယောက်နဲ့တယောက်မရင်းနှီးလို့မို့ကိုစိတ်မစိတ်ကြီးကလည်းထတာဟာဒါမှမဟုတ်တယောက်နဲ့တယောက်စိတ်ဆိုးစိတ်ဆာတွေကလည်းဖြစ်ကြတာဟာလို့ဟောအဲ့လိုမျိုးလို့သိရတာပေါ့เนาะတမအဲ့တကယ်လို့ဟာကျုပ်တို့စီတို့ဝါတို့မှာအဲ့လိုလုံးလိုက်လို့ရှိရင်တယ်လေတဲ့ဆွေတော့သူတို့ရောရပြီလို့ပတ်ပြီးတော့ပဲဗျာနော်အင်းမအဲ့လိုပဲလက်ကင်တာအဲ့ကုတပီကုတပီကိုလက်ကင်လိုက်တယ်လို့ဆိုတဲ့အခါကျတော့အဲ့လက်ကင်တာကိုမခံနိုင်လို့ကို့အမေကိုပြောလိုက်ကို့အမေကနေပြီးတော့တခါတဲ့အဲ့သူ့အမေကိုပြောသူ့အမေကိုပြောပြီးတဲ့အခါကျသူ့အမေကလည်းဘာမှအရေးမယူဆိုရင်ကိုကနေပြီးတော့ဟောရွာရွာလူကြီးကိုတိုင်လိုက်တယ်ဆက်ပြီးဆိုတော့ရောရတာကတော့ရတာလားနော်အဲစိတ်နေတော့မလုတော့ပါဘူးလို့ဆိုတာမျိုးဒါမှလုတာလဲလို့မေးရဲ့စိတ်ညာတကယ်ကိုစိတ်မခံစားတတ်လို့ဟုတ်တော့လားမခံစားတတ်တဲ့ဟာကိုခံစားရလို့ရှိရင်တုံလုတာပေါ့လားတုံလုတဲ့ခါကျမှခံတယ်ခံပြင်းတယ်လို့ပါတို့ဆိုတာမျိုးဖြစ်တာပေါ့နော်အာဒါကူကမကောင်းဘူးပဲလို့တကယ်တော့တယောက်နဲ့တယောက်ဟာတကယ်ကိုဖယ်လဲတကယ်နေရှိကြပါပါလို့ပေါ့ဗျာနော်ဘယ်လိုလဲဘယ်သူဖြစ်ရဲ့အဲ့လိုဖြစ်ရင်ဘာမှမဖြစ်ဘူးလို့ပြောကြတော့ပြောချင်တယ်ဟုတ်ပါဘူးအဲ့ဖလဲတကင်းနေတစ်ခါမှမရှိဘဲနဲ့ကိုတယောက်နဲ့တယောက်ကိုအဲ့ဖလဲတကင်းသာလောက်တာခံလဲရပြီဆိုရင်တော့ဟောစိတ်ဓာတ်တွေတစ်ခါဆွဲသွားတာဆွဲဆွဲသွားတာလို့ပါတော့လဲခံပြင်းသွားတာလို့ဖြစ်ဖြစ်လည်းပဲဟောတစ်ခုကဖြစ်တော့မှာပဲမဟုတ်လား
อ๋อถ้าหลุดเดียวเนี่ยเดียวเย็นนี่ไม่หนีโลเว้ยผมว่าอ่ะตีนถ้าโหเกาหลีอ่ะเนี่ยตรุอ่ะตีนท่าดิไม่ติดอูเออแล้วตรุไม่ติดท่าดาใช่บ่รู้มามาไม่ตีท่าเลยสรุปดีโลนี่ผิดนี่ล่ะบ่เนี่ยหมดเดี๋ยวเกาหลีอ่ะเลยไม่อยากพูดได้ด้วยแต่ไม่ติดอูบ่เนี่ยอ่ะจังตรุโหเลยจุ๊กสิโหลาได้ดูเลยอ่ะเอสกาดิเปียวไปนี่จ้ะเลยสกาดิเปียวไปแล้วเปลี่ยนญาတော့เปลี่ยนญาတော့มั้ยบ่สกาเปียวไปซุ้มตัวได้
ดับบ่ย่าจ๋าอ๋อซื้อตะคาเด้อ๋อเตี่ยวก็แผ่อ๋อเตี่ยวก็แผ่เตี่ยวก็แผ่แผ่จ๋อล่ะเปียซอยุคก็กูก็เลยอติก็เลยชื่อนี่ผิดแต่ด้วยแล้วเบลูบ้ากูก็นี่เปลี่ยนตุ๊บเปลี่ยนหาတော့ไม่ชื่อไปแม้เป็นแต่มาจุ๊ดูมาตะบุ๊ดดาไม่ชื่อหรอกอย่าคันซ่าล่ะแล้วไม่ชื่อหัวเปียเนาะครับอ๋อไอ้หลูหลูบ่เนาะครับดรุสีมาတော့ไอ้หลูเว้ยชื่อเลยมะล่ะไม่ชื่อเลยล่ะสรุปไม่ตีหัวเปียเนาะครับเอไอ้
ya tegak kau ni. Tapi terus di mana tegak si ni dah hulir la. Jodoh lau lima lara dua kilo dah elu lau tengah dalil la. Tanam di gua no. Elu ada lau dah ya. Ia tegak dua orang dua malu bau ya. Beku ni sura la beku ni ale. Jodoh akan ini mau busuk bi malu dah bela. Tunggu elu versi dah mesti elu malu. Si lewe. เดี๋ยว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 
la kupya nero mula. Tiga tu dah lara mau guna. Tu dah lara mau benda ku lajian ni lah. Elu sari lo. Elu dia lah bodo. Kaya elu sura kaca. Toro ku sekarang jodoh sekarang jodoh awam kami bila terus sekarang natau nawa kami bila. Aduh ini jodoh no. Elu sura kaca lo. Or nak dekau lara kaca. Oh petari wani pi lara bobi no. Kaya elu pi dah bobi no. Jadi betul ibu dia luri, dia kau ni awak sihir ale, terus lewe, apa bau dia apa dah, kalau dia apa macam apa meni bau luri luri aja tu, no, betul ibu dia luri ale, mana, elu tu lo, oh lo, muslih ni aro, dia ni dia awak jaje pergi dekala mukau mau, wedding dia biro, kan ni jare elu, kerja ni aro dia ni dia lesu biro, lesu jare elu. Jodoh dia lebih dari si barai kajar orang dia dia lebih terus kriya dia korang pita kriya dia ni dia terus kriya nama hou terus ni korang pih bisui jauh le leswer orang eh pemabih sura pemaria leswer nuk seta telu suami punya ti ni lu lu lila ramu di boleh jauh biar nama sura terus leswer nuk seta eh jauh dia tuir sura leswer nuk seta eh bodo eh elu si barai dah itu oh leswer te sura le Tekengku saya jauh kau dah weh boh. Pada soal tekengku saya jauh kau dah weh lo. Ezlo biasa. Ia ni ni deh. Kusidaga. Kalu je lu weh supir segala. Ezlo nilai ya no. Tegi ti, dua ti ya. Lu kalau ni so dua hari hamil lepas siapa mau? Hodulah no. Tekengku dia ni dia yudin navy. Yuma apa meh lo sura ni deh. Yuram juara oh. Dah yuama boh no. Tiada ni dia, adi adui tiga lewa mah, mih biro, dekcela kiri, saya doa biro, ah tidur orang belu biaro, usuk biro kala. Karena si di buah biro kala, or yuda jaram yusin, atau mengkau lu, kau na. Adalah kiri ni, sani sada ni yule jaram yusin, mengkau lu na. Enau eram yu bahu dore kajar lewe, si dia kala, siapa bahu dore uwa na. Maaf, tapi kalau วิโรโรสวยนี่วิโรโรผู้มองว่าอะไรเปล่าวะเนาะตุ้มแล้วคู่มาแล้วพี่ไปตุ้มแล้วตีเราตุ้มแล้วป้อมตีนี่นะตุ้มวิโรโรตีทุกเช่นตีทุกเช่นทุกเช่นผู้ก็ตีทุกเช่นเป็นเช่นแบบเช่นผู้ก็ยิ่งจังยิ่งจังเลยนะครับพี่ป้อมยิ่งเช่นคงช่วยกูป้อมยิ่งเช่นมาป้อมเดียร์เราเราไม่ใช่ผู้ก็ตีทุกเช่นเลยแต่แม่เด็กวิโรโรกูจะทำอะไรตัวเองจะรอแต่ไม่ได้ตุ้มมาเลย บาฮาจ้าวเนี่ยสวยเอ้ยตู้ไอ้เจ้าตมาเนี่ยตู้กูจะมีจ้าวเนาะนี่ทำก้าวปัญญาตู้ตู้วิ่งเราดูสูบดูกูจิ้มเสียงตัวกูเรียกเลยไอ้ลูกมีเรียกอ๋อกู
ဟုတ်တယ်ဟုတ်တယ်ဒီကေရတော့ဒီပဲစီးဖြစ်နေတဲ့အတွက်ဟုတ်တယ်တကယ်တော့အဲ့ဒါလိုပြောလို့ဒီအရိယာတိရပြီလို့ဆိုလို့ရှင်တော့ဒီအရိယာတိရတဲ့သူကတော့တွေ့တဲ့သူတိုက်တဲ့ကိုခင်ပြရပါလို့ပြောမှာပေါ့နော်ဆင်းရဲတဲ့ခင်ရမှာပေါ့နော်ဟုတ်တယ်ဆင်းရဲတဲ့ခင်ရတော့မှာဟုတ်တယ်လှုပ်ပြီးတော့ခင်ပြရမှာကိုပေါ့လှုပ်ပြီးတော့ခင်ရမှာပေါ့လှုပ်ပြီးခင်ရတာဟာတော့အပေါ်ရလ
ဖြစ်တယ်သူကလာခုကြီးအဲ့လိုဟုတ်ပါတယ်ဟုတ်ပါအရင်ကပြောတာကငါတတိမပေါင်းရင်နာဆိုတာတတိတော့တတိနဲ့ပေါင်းရင်နာဆိုတာတတိကဘာလို့ဆင်းရဲဆိုတဲ့ကူလို့ဆိုတတိမှာမကူညီနိုင်ရင်စိတ်ညရတယ်သူတို့နဲ့ပေါင်းတာတတိတော့အဲ့လိုပြောတာတတိတော့လေးသူကတတိနဲ့ပေါင်းလားတတိဟုတ်တယ်တတိတော့တတိနဲ့ပဲပေါင်းတာ ไอ้เสียได้ก็บางตัวเนี่ยแค่ๆอะไรบาริจาเนี่ยก็สิ่งเนี่ยมันจะเสียได้เลยป่ะตัวอ่ะกูเลยกูพี่แล้วรู้อยู่แม้สว่าอาชีพมาอยู่คุณเลยโอ้ล่ะโอ้โหเนี่ยตัวนี้กูนี่เจินน่ะเว้ยตัวบาริคักๆเลยสู้กูนี่เจินน่ะโอ้โหเว้ยบ่มีตัวเองมีอ่ะมีโอเคเข้าไปตีได้ตีได้ครับอันนี้โอเคอีบ่ตัวก็ တကယ်တော့လေမင်းသမီးလောက်ခဲ့ဘူးတဲ့သူဟုတ်လားဆိုတော့လေမင်းသမီးလောက်ခဲ့ဘူးတဲ့သူဆိုတာသူလည်းပဲလူအများကြီးနဲ့ကိုသူကလည်းပဲတခါတည်းဒါဆက်တွေ့လို့နေရလို့ပြောချင်ဆိုတော့သူပြနေတာပဲဟုတ်လားအဲပြနေရဆိုတော့အဲ့ဒီဟိုတဲ့ဘေးသက်ကလည်းပဲသူ့ကိုလည်းပဲတခါပြမှာပဲเนาะပြန်လာလေအဲ့လိုဆိုတော့သူလူတိုင်းနေနေရင်းနေတာလို့ပြောပါဗျာเนาะအဲ့လိုမျိုးလူစိတ်သက်ရှိတာလို့ပြောရလဲပဲထင်တယ် ไอ้โหลเนี่ยตะเกจ้ะรอจุตุดีอริยสัจฏะမျိုးဆိုတော့ဒါอนุปัญญาสัจฏะမဟုတ်ဘူးဗောเนาะอริยสัจฏะမျိုးတကယ်ဖြစ်နေပြီဆိုတော့လူတွေရင်းနှီးနှီးတာอริยสัจฏะပဲပေါင်းကြပါလို့ဘယ်လိုပြောမှာဗောเนาะညံလဲညံလဲညံနေလဲဟုတ်တယ်ညံနေတယ်ဗျာအဲညံနေတာဆိုတော့อนุปัญญาสัจฏะနေဖြစ်ပါဘာလဲဥပ္ပောင်းဥပ္ပောင်းရဲ့အမှာပြောဒုံးကိုဝေးပါတယ်ဗျာ ဟုတ်တယ်တကယ်သူဒီတစ်ခေါက်တွေ့ရတာတော့သူတော်တော်လေးကိုခေါ်ရဖြစ်လာပါတယ်เนาะဟုတ်တယ်တကူကတော့23ဆတောက်ပြတ်တယ်ဒီအပ္ပမှာဒီလာပြင်းနေမှာဘုံဟုတ်ကဲ့23ရောက်ထဲရှိတဲ့လာပြင်းနေမှာသူကဘယ်လိုပြောသွားလဲဆိုတော့ဘုံကတဲ့သူ့ကိုပြောတယ်တဲ့မျက်နှာအမူအရာဟာစိတ်ကနေလာတာစိတ်ကကြည်မျက်နှာကပြုံးနေလို့ပြောတယ်တဲ့သူ့မျက်နှာကလည်းဘောင်းတော့မှချောက်ရှိတဲ့အထဲမှာဟိုတုန်းကတ
ခံစားချက်တွေကစိုးသောတာတွေဖြစ်အဲ့မှာစိတ်တွေကမျက်နှာထားကမချိုနိုင်တော့ဘူးအဲ့ဒါကြီးက3နှစ်လောက်ခံစားလိုက်ရတော့ခောက်ယူကျိုးသွားလို့အခုမှတဲ့ဖုံဖုံကပြောလို့အခုသတိထားမယ်ငါသတိထားမယ်ဖုံဖုံပြောလို့ငါမျက်နှာကြည်စေရမယ်လို့သူအဲ့လိုမျိုးအခုပြင်တော့မှာပါတော်သေးတော့တာဦးဝင်းညောကဘယ်လိုပြောဆိုအော်တဲ့ကျေးဇူးတင်လိုက်တာတဲ့ကျွန်တော်လေးတဲ့အဲ့ဒီလမ်းဖြတ်ခင်ရဲ့အဲ့ဒီအမကြီးကိုမခေါ်ရမှလားခေါ်ရမှလားစဉ်းကြည့်နေငါခေါ်လိုက်လို့ရှိရင်သူငါ့ကိုဖြေခဲ့ပါမလားနည်းနည်းဆိုးကြီးနဲ့ညံ့နေမလားလို့ကျွန်တော်တောင်းပန်ပါတယ်ကျွန်တော်လည်းအဲ့လိုထင်ခဲ့တာပါဦးဝင်းညောကโอ้ยโซมาไอ้อ่ะไอ้อันนี้ที่เราปองอ่ะเราคัดแต่แท้ป่ะဟုတ်တယ်ဇတိဆက်တော့ဇတိဆက်တော့ရှိတယ်တူတယ်အခုသူအမြဲတမ်းသတိထားမယ်ဘယ်အချိန်သတိထားရမှာလဲဘာလုပ်တဲ့ခါသတိထားရမှာလဲငါထိုးတဲ့ခါမျက်နှာဘလို့ထားမယ်သတိထားပဲဟုတ်တယ်ဘာဒီအကကသူအဲ့လိုအဲ့လိုပြောတာကောင်းလိုက်တာတဲ့လာတဲ့လူတွေကသူပြောတဲ့စကားကိုနားထောင်သူဟုတ်တယ်တကယ်တည်းကတော့တို့တို့အဲ့ဒီအဆင့်ကိုလည်းတိုးပြီးတော့ကိုဒါအရိယာဖြစ်ပြီလို့ဆိုတဲ့သူရဲ့ဒါဘောတေဆက်ဆံမှုအပိုင်းဆိုင်ရာတမအဲ့လိုကိုဖြစ်ကြဖို့လိုလားလိုပါဗျာလိုပါတော့ဟုတ်တယ်ဟိုရှေးခါလိုမတိတော့တာနဲ့မိတ်ဆွေခွဲတာပြောမဟုတ်တော့ပဲအဲ့ဒါအဲ့ဒါသူကသူရဲ့အပြစ်တွေရှိတယ်လေသူ့အပြစ်ကိုဟောသူမတိသေးလို့လောက်တာပဲမတိမှမတိသေးတာဆိုတော့သူကခွင့်ပြုမှာပေါ့လို့ဆက်ပြောပါတော့တမဒီကြပါရနဲ့တူတယ်ဟုတ်တယ်တကယ်မေတ္တာပေါ့အဲ့ဒါမေတ္တာပဲဟုတ်တယ်ခွင့်လွတ်နိုင်မှာဒါပဲကိုကတော့သူရဲ့ကောက်တိကောက်တောက်အပြောနဲ့အပြုတွေအနေထိုင်နေရှိနေလဲပဲကိုကတည်ပြီးတော့သူကောက်တိကောက်တောက်နဲ့ညီမျှတဲ့ကောက်တိကောက်တောက်နဲ့မဟုတ်တော့ပဲနဲ့ဖြူစင်စင်နဲ့ပဲအပြောတွေအပြုတွေအနေနဲ့ပြောရမှာပေါ့နော်အဲ့လိုပြောဖို့ရအတွက်ဆိုတာသူကောက်တိကောက်တောက်ကိုကြော်ပြီးကိုကမြင်ရမှာပေါ့နော်
อ๋อดิตู้เยกอดิกอดอเนถาดูไม่ติแต่เมตตาမျိုးဖြစ်တယ်အတွက်กอดิกอดอဖြစ်နေတာလို့အဲ့လိုဆိုတော့လည်းပဲသူ့ကိုကိုယ်ကနေပြီးတော့ဖြည့်ပြီးတော့သူ့လိုကိုယ်ကလည်းပြန်ပြီးတော့กอดิกอดอမျက်ထာမျိုးမထားတော့ဘောတော့ဟောအဲ့လိုမျိုးနေရပါအဲ့ကြောင့်တပည့်တော်ဘာဘာပြောတနေ့ပြည့်ပြေဦးမပြေဦးတိမမတိကြသေးတာဖြည့်ဦးမှာလဲဖြည့်ဦးမှာဘာဘာအဲ့ကြောင့်ပြောပြောနေဟုတ်လားတပည့်တော်တို့ဘာလို့
เออไอ้ห่าก็โหเรมันเนาะหอดดิถ้าอริยะเนี่ยอดีตเนี่ยเออมะม่วงแหละไอ้ญีโกเนี่ยมะม่วงอ่ะตุ๊กอ่ะมะม่วงเว้ยเนี่ยกูเนี่ยไอ้หลูนี่ยังไม่ขึ้นนี่หรอมะม่าเลยตัวนี่ทําไมซ่าน่ะไม่เป็ดปุรู้ว่าแล้วไม่เปียวเปียวมาเว้ยเปียวมาไอ้หลูนี่ไปเปียวน่ะแล้วอะเย็นลงอ่ะหลูสุนอกตะโหว่ามะม่วงนี่จี้ไปแล้วนี่ยะถ่ายยะเปียวเลยไม่ได้ถ่ายยะเปียวมากองโลกกะลิ ตีรอดงานเนี่ยเสียรอดนะไม่ตีรอดอ้วยเจ้าอ่ะอุ๊ยล่ะกูมึงควยบ่ไปหาคอนเทนซ์ซ้อมคิดทบเลยอ่ะชิบออกไปเลยเนี่ยๆนี่ๆอ่ะงงๆนี่ๆอ่ะมีหน้าใส่ซูบิสุยโตม้วนคันอ่ะตรงโตม้วนเออโหนี่ปุ๊บๆใส่ซูบิแล้วอกกะนี้นี่ชิออกมาไก่เนี่ยอกกะนี้ก็จี้สุยโหตะคันตะคันชิละไปปะนี่จี้ อะไรเนี่ยชิออกมาไก่นี่ตบไปตาไปชาวโซ่อย่างพี่รอดูจ้าพ่อๆเนี่ยช่วยป่ะตะบี้รอดูยายกระทั่งเนี่ยตะบี้รอดเนี่ยโซ่ๆมองล่ะตะเด้เฮ้ยพี่รอดเส้นเล็กๆตรงนี้ตรงนี้ด้วยตัวมาเลยโอ้โหไอ้รอดตะเลบรมัสยายีอะไรจ้ะบรมัสนี่ไล่เนี่ยเตียไล่เนี่ยเตียไล่นี่แหละตูดิโหยารู้ว่านี่พ่อดิพ่อเปียเตียเป็ดจ้ะเลยสุบี้สึกกันตูนี่เนี่ยไม่เพียงได้อุเพ็ดน่ะเนาะไอ้หลุเพ็ดตาอ่ะนะ ตะเกียร์ก็ลุกลาไปตลอดดีกูดิโอเคขึ้นไหนวะโอเคโนโมยแล้วไปปูพี่แล้วกูเสียตัวมาไปเนาะคือคนละไหนเนี่ยขนาดเนาะตู้ดิโอตู้ปะสันฉีไปเลยหรอครับปะสันฉีไปแล้วเอ่อตรุบ่าวท่าได้เอ่อสะเพ้งบ่เนาะลาพี่ไม่ย้วยอยู่ทัวร์แล้วไม่ย้วยเลยเอ๊ะไม่ใช่หรอกไม่ย้วยอ่ะเว้ยสรุปแล้วดูฉีไหนแล้วบ่เนาะ แกก็บองคันเนี่ยตัวตู้เนี่ยบองเนี่ยปิสิลาไม่อยู่ส่วนเนี่ยกูก็นี่ซี้เป็ดตาบ่เนาะบ่รู้สึกอบองคันนากูไรกูอ่ะกูงวยยาจินโหลบองคันนาโอ้กูตัวเนี่ยบองคันนาแล้วตู้งวยโลนี่โหลงาสิโหลลาปอกนาคุณนี่ไปอ่ะล่ะเออไอ้ตัวตู้งวยโลนี่โหลสรแล้วขะจ้ะอ่ะไปอ่ะมาเว้ยตู้ปิสิงาไปทาแกเราดองต่อล่ะพี่สรไม่บ่เนาะ ตู้บิสิเลยไปบลาตันยาละไม่ตันลาหรือตู้เต็มตู้ไม่ตันเอาลงตันนะสรแล้วตะต้องหนูเลยปี้ไล่ป่ะตู้หนูโลปี้ไล่ปี้ไล่สรไอ้หนูก็น่ะเปียวตู้อ่ะไม่อยากบักกะอยากกูอ่ะไม่อยากเดียอยากไอ้หนูมีบ่เนาะไอ้หนูมีเนี่ยเว้ยตู้อ่ะปวงตัวเราโอเคเฮาตู้ว่าตัวเราขะจ้ะงาตานาปิ่มมาตาอ่าบ่ๆเบตางาเมียนตั้วปิ่มมาบาเลยกูเตยตัวได้ขะจ้ะไอ้เสเวญีเนี่ยกาเซนน่ะชื่อตู้ตู้ไม่ได้อยู่เปียแล้วชื่อตาเนาะ
ไม่อยากรู้ล่ะเออซีรุ่มก็ไม่รู้ไม่รู้เลยตัวสบายยากแค่ต้องตัวนี่สังเกตบ่ครับสังเกตคิดผิดตัวสังเกตคิดผิดตัวสบายยากไม่อยากรู้ป้าก็จะรู้มีเวจ้ะเหรอเออป้าสิลาป่าวเนี่ยเปี่ยวแม่เลยเยซี้ล่ะจ้ะล่ะเบี้ยบ้านี่พี่จ๋าไอ้สุบเป็ดตัดตัวพี่เป็ดถ่าได้ครับตัวป้องเจ๋งนี่ก็ตัดล่ะตัดน่ะนี่หลุดล่ะอ๋อป้องลาป่าวเนี่ยใช่ป้าเลยขายจ้ะเอ้ยบ่เอ้ยบ่ดายีนี่บานี่ซื้อจ่อล่ะเหรอ นอกจากนั้นสมัยนี้อ่ะอายุเยอะแล้วพี่ไม่ยุ่ยแล้วอุสังเกตคิดผิดตัวแล้วค่ะจ้ะสมัยนี้อ่ะป้องป้องเนี่ยหลูก็ไม่ซีจักแล้วมาไว้มาแล้วก้าวนี่จ้ะเรากูอยากย้อมลงโดยอ่ะไอ้จ้ะโดยอ่ะย้อมซะแล้วบาบ้าบาบ้าโดยอ่ะคู่อย่างนี้เลยอะยินว่าสู้ตีอย่างใจมาบ่โดยเอลูกคู่อย่างนี้ได้ไล่ได้ไล่ตัวเลิกไม่ซ้าไหนมูตัวใจนี่บาบ้าไม่ย้ายไม่งอกแต่ติ ตัวเล่มซ้าไหนมูตัวไม่ติดอย่างสองเนี่ยบาบ้าไม่ติดอย่างมันสองนี่หรอบาบ้าจำไม่รู้บาบ้าหรอกตัวตั้งมีอยู่ตัวนี้ไอ้ลูกเมียของน้องมาเปียตัวไหนโอ้ดีละโอเคเอาไม่ติดก็ดูเฟียเปียเปียบาบีตัวเนี่ยเอาเหรอเปียตัวมาดูเมียเปียเปียบาบีตัวเนี่ยดูไอ้เราเชื่อกันเราไม่เปียไหนโอ้ดีโอ้ปีโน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 ป
တော့ဘာဒါကြောင့်ဒါကိုပြောတာ
哎，父母后来的哈里了，哦，我怕表达他抽地啊，我表达就哎里家嘛，不管十三米的多啦，我怕压岁钱啊，打不你。我管了，他拿不起啊，我跟他拿不来。我说我上回你那龙班的啊，弟弟啊，来拿来表来加表过父母耶。好吧，好吧。who jama phi la mi si do me la mi si do ko le ka le le kai sa taw pi pi so do di ti ya pa ka na long twin nai yi so do ma to ta pom pom byo do lo le pom pom byo le atan ya khu ma ja la ga ri byo ni ya ni so da o chang chu li sat tat ho de bya ha si ni ja ba bya ho de bya a lo chu chu so yin le bae khmyar do lo bae ai thaw ne si wa yi ne so yin chu le di ya ti ma haw khu bya to le ma ni tiao the niที่ตัวว่าถ้าได้จุดดูอเมริกันเซนซานเนี่ยลูกเชื่อได้จ้ะรู้จุดที่ตัวว่ายาวละถ้าจะเอซีวายยี่เด็กพี่ลงเนี่ยหาดอโลกูเซกูซีวายยี่แบบไม่เนี่ยวิลุสเฮนแต่ชาติคู่ด้วยมาพบกูลูกูซาลาดาลาโนซีวายยี่รอสุธามาบอลูสุธาวิลูกูลงมาลงไหนได้เฉยใจแต่ว่าเวกูลงทางวิลาซีวายยี่อะทางกูกูเลยพอละเออเรื่องนี้วิโดตพี่ตพี่กูดูมิวสุมิวสุตาลิมเอ๋บ่เนาะเออเวกูเออเราลงบนลงไหนเนี่ยเนธาที่เราช่วยเราตัดสุดทางมาบ่เออที่โมบีที่ขาดอาหารได้บ่ท้องชีวิชชาตาอาหารได้ท้องชีวิชชาตาท้องชีวิชชาตาอาหารได้ได้ชีวิชชาตาเนี่ยเนาะก็บาลูกันเนาะเนาะแต่แต่ลูลงไม่ใช่ลงเสียงกูใครเนี่ยบ่ล่ะเออลูกส่วนเออที่ลงเทปมาที่สิกายาวบีเนบิลุสเนี่ยขจารไม่รู้ว่าไม่รู้ว่าบาปยาบาปแบบติดขจารเนาะอาจารย์ตัวเดียวเมื่อมาเตียปงชีเลยตัวเลยปงเจ้าเลยตัวเลยเตียสุเลยไม่เจ็บมือเลยแต่พี่เราตีมาไม่ตีหรอกไม่รู้เจ็บอากูจะมาปงอยู่ละตีหรอกแต่พี่เนี่ยกูกูเปลี่ยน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 หนอลาละพ่อพงตีแต่เราเนี่ยเปลี่ยนละพ่อเอาเด้อเอาเด้อปฐมาสงฆ์เหรอโกเนี่ยอตุรุเนเนยาได้ลุโซเรลุอบอมากว่าเนี่ยลงอ่ะปีแลหนีโหลุโอเคตะพัดตัวว่าบาใส่มาโกไม่รู้ละได้ใส่ดามาบัวไว้ในเนี่ยมาบ่เนาะตะแกรอไอ้ดุโยโลหนีเองตะแกโกตูเนี่ยก็เลยปีแลหนีมาเนาะอุบาโดตะมีเนี่ยรู้สวยแล้วไอ้ไดแมบ่เนาะไอ้ดุปีแลเนี่ยมาอุมลีก้วยไปไล่จาดีด้วยอ่ะเออก้วยไปเลยจ้ะเลยสวยขนาดนั้นดาเนี่ยตอนกูบูมไม่รู้ลาเสียหมดล่ะเออยอมจะลุเตะลูกอ่ะแหละตอได้เลยหลุบอกจ้ะเนาะก้วยปิเลยอ่ะลูกแล้วตุบะตุบีดาลานี่ชอบไปตุลุเสียเลิกเนี่ยไม่ลุดูตอได้หรอกเนาะเนาะไอ้ขาจะแก้เปลี่ยนบ้องจ๋าอ๋อลุจ๋าอูสวยขนาดเออไอ้จ๋าเราเลยไปเปลี่ยนเนาะบ้องตั๋วจ๋าล่ะหลุบอกจ้ะเนาะกูเปลี่ยนก้วยเปลี่ยนมีเด้อกูกูเปลี่ยนก้วยเปลี่ยนบ่ล่ะก้วยบ่ถั่วทําไมเราก้วยอะบุตะมิงเหงกูเปล่าจ้ะมึงตะมิแกเนี่ยก้วยเนี่ยจ๋าดิตะมิแกก็อเปียก้วยตัวแท้ๆเนาะจ๋าตะมิแกเนี่ยโหตัวดีลูกตัวตานี่ชื่อกูไอ้หนองนี่ปิจากองยายตูเนี่ยยอนด้านนี่เนี่ยจ๋ากองยายตะมิတော့ตานี่ย่อบ่เนาะตูมีดิย่อเล่นเล่นวินตะมินี่ดิย่อกองจ๋ากองยายจ๋ากองยายนี่ซื้อตูตะมินี่อ่ะกูจ๋าတော့ตูอ่ะก้วยนี่ล่ะนี่ปิ๊ดตูแลเตี่ยวแท้ผิดตัวတော့ตูเมียนเนี่ยต้วยๆอยู่เนี่ยนี่တော့ตูอ่ะแลဒီမိယောက်ျားတော့မလို့ချင်းသူယောက်ျားလေးတော့ပြန်မောင်းချင်တယ်နဲ့တူနှစ်နှစ်ကျော်ပြီကွဲတာအဲ့ဟာကိုသူအမိစိတ်ကြိုက်သူမိကမပေါင်းနိုင်ခိုင်းလို့သူကမပေါင်းမဟုတ်မဟုတ်အဲ့လိုမဟုတ်တပီးတော့ပါသူဖေကျတော့လက်မခံတော့တာအော်ဖေကလည်းမဟုတ်သူကလက်မခံတော့အော်တပီးသူပေါင်းချင်တယ်ကွဲနေရတာမရှိတပီးတော့လေညီအဖေကတော့လက်မခံသူကသူ့အပြောတွေကကျတော့ရက်ဆက်တော့ခါကျကောင်းနေမခံနိုင်ဘူးมันแค่ไหนเนาะอชูปยอกมาก้าวในพม่าของก้าวดีเลยพี่ลูกก้าวเลยสู้ไอ้หนูอยู่ปูจูดีเลยไอ้มาบาบาผิดตาแล้วสู้แล้วตู้เยอภิเยกับน้องแม่มาอยู่ตัวก้าวเลยก้าวเนี่ยอะไรอ่ะหมอชั่วแล้วก็ตั้วแม่พอสู้แล้วฮ่าแหละตั้วแน่แหละไอ้ดีอย่างเลยออกดันซ่าดีสู้แล้วก้าวเนี่ยตลอดกูไม่น่าเป็ดตู้เผียวออกดันซ่าดีปูออกดันซ่าดีไอ้แกเนี่ยก็ชูปยอกมาปยอกมาสู้ก้าวหมดแล้วเนาะไอ้ยาสุแล้วซ้อยไม่ทาอูไอ้นาริบายตะไอ้แล้วไอ้หลูမျိုးบ่เนาะยีมชาแก่ละโป้ไอ้ซีแล้วอ้ายยีต้องนาโตชูเนี่ยตลอดกูเปี่ยวตัวโหอีเซ็งบ่าတော့บ่เลยอีเซ็งบ่ปาก่อนเนี่ยก่อนมานี่ปอตะบี้ปอแล้วไม่แน่นี่ไม่ชี้บ่เว้ยเนี่ยเนเน่ဆက်ဆက်ตาตะမျိုးผิดตัวซ้อซ้อบ่รู้ပြောไล่ตาไอ้หลูออกดันซ่าดิสิตั้วแน่ปอ
ก็ไม่ใช่เปียวจ้ะก็ไม่ใช่เปียวล่ะตะบี้รัวตู้เลยไม่หั่นไหนก็ไม่ใช่เปียวกวยอ่ะจ้ะรอเปียวล่ะมันไม่รู้เปียวอ่ะโอ้กูตะมี้เล็กสิดีเด้ไม่รู้เปียวสอนเปียวติดมึงน่ะลูกไอ้ลูรู้จ้ะอ่ะโอ้กูตะมี้เล็กสิดีเด้ไม่รู้เปียวสอนเปียวติดมึงน่ะลูกไอ้ลูรู้จ้ะอ่ะโอ้กูตะมี้เล็กสิดีเด้ไม่รู้เปียวสอนเปียวติดมึงน่ะลูกไอ้ลูรู้จ้ะอ่ะโอ้กูตะมี้เล็กสิดีเด้ไม่รู้เปียวสอนเปียวติดมึงน่
ไม่กูนี่ลูกไม่กูนี่ลูกไม่อยากแล้วไอ้ลูกส่วนนี้ป้องเลยส่วนป้องส่วนตุ๊กลูมาตุ๊กยัดดีไหนวิ่งออกมาจะยังไงล่ะตัวอะไรยาวจ้าวิ่งออกมาเนี่ยทำไมกูยังป้องยาดีเด็ดที่ยาวจ้าเล็บแข็งเนาะน้องลูกเล็บยาวอ่ะตัวมันแข็งมันเนี่ยมีสิ่งเดียวเรากูมีสิ่งนับจะต้องทำแต่ตัวมีเนี่ยยาวบางกูเยอะเลยวิ่งออกมาเนี่ยป้องสิจินะงี้ดีเด็ดมีสิ่งอะไรกูเยอะอะไรเนี่ยอู้ส่วนก่อนเนาะอ๋อตุ๊กลูกอ่ะตัวมาเ
ตัวเมซินเนี่ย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 
ก็ใช่มันมีไหนเนาะเพราะฉะนั้นก็ทำไมย่าได้ไอ้เท่าเนี่ยการนี้เปล่าเช่นสัตว์ที่เรียกชื่อเราคนละเอ๊ะอะไรนี่เว้ยถ้าบ้านเราถ้ามีเลยสมัยลูกมาบ่เนาะแต่เมื่อไรอะไรมาบ้านไหนเนี่ยนิทานอะไรมูบ้านไหนเนี่ยนิทานที่ยาวดาวเองอย่างเนาะยาวจ้าดาวไปทาร์ย ก็ว่าจะนอนลุยเส้นนี่หรือว่าดูไม่ดูเส้นนี่หรือว่าไม่ใช่มาที่กองเลี้ยงนี่นะที่โตเลยอันนั้นส่วนใหญ่ส่วนใหญ่เส้นนี่หรือเส้นนู่นที่สกามีเยอะอะตัวเส้นที่สกามีเยอะหูจูบอะไรหูตาไม่ยาวหูตาไม่รู้เนี่ยมั้งตัวมันแต่ไม่ใช่เส้นเลยลูกนี่เลยเลี้ยงช้าช่วยเลยลูกนี่เลยพวกมึงรู้สิเดี๋ยวที่ยาวจะเป็นนาเลยตัวนาเลยลาเลยลาเลยเอ้ยหายเอ้ยเอ้ยเขาหาอะไรมาเดี๋ยวพี่ก็ตีไล่เลยหาเกาหลีก็ชูเปียงตั
ြစ်များဆိုတာဆိုတော့ပြောတာသို့ပါသူကလည်းဒီနေ့စကားပြောရင်လည်းမကောင်းအဲ့ဒီပြီးတော့လည်းနည်းနည်းသီးခံပြီးပေါ့ခင်ဗျာဟုတ်ပြီတရားဓမ္မလေးဆိုတော့အခါကျတော့သူ့လက်ခုကြီးလေးရတော့အလုပ်ကလေးကပုံမှန်တော့လုပ်လာဩသမီးမပါနေတဲ့ချက်ရှိချက်ကလေးရပါတယ်ဟုတ်တော့သူကြောက်တော့ကိုယ့်ယောက်ျားစိတ်တမျိုးဖြစ်နေတယ်သူကတိနေတဲ့အတ္တမျိုးကိုသူပြောလို့ဖြစ်ကုန်မဖြစ်ဘူးလို့ဆိုတော့မဖြစ်ဘူးဖြစ်မှာပဲတော့တကယ်တိုင်ရတော့လေပြောရင်ပေါ့နော်အဲကိုကတော့လက်တွေ့လဲမကျင့်ဘဲနဲ့ပြောနေတယ်ဆိုရင်တော့မဖြစ်ဘူးပေါ့ကိုယ်လက်တွေ့ကျင့်နေတယ်ဆိုရင်သူကကိုယ်ကျင့်ကိုပြီးပြီးကြလားပဲကိုယ်ပြန်တော့ပြန်လာဆိုတဲ့အခါကျတော့သူလည်းရတော့မှာပဲလို့သူပြောချင်ပါတယ်ဗျာတော့အဲ့လိုပြောပြစင်တော့ဘုန်းတို့ရဲ့ဒီအရိယတရားရဲ့ဥတ္တကျက်ပေါ်ရနော်အရိယတရားရဲ့ဥတ္တကျက်ဟာလူချင်းလူညီညွတ်ဖို့ပဲအဲ့ဒီလူတွေကိုရအောင်ပြောလိုက်ရတော့ပါဗောတော့အရိယတရားဟာနိဗ္ဗာန်ဆိုတာကဲမညီညွတ်လို့ရှိရင်ပฏิပက္ခတွေဖြစ်တာဘုရားပฏิပက္ခတွေဖြစ်ရင်အဲ့ဒီပฏิပက္ခတွေကခံစားချက်တွေထစီတာဗောတော့အဲ့ခံစားချက်တွေထစီပြီလို့ဆိုတော့ဒါမညီညွတ်တာပဲဗောတော့တကယ်လို့ပါเออปฏิบัติงานนี่ไม่ผิดหูรู้สึกเนาะญีญ่ตั๋วไปรู้สึกเนาะเนี่ยชะน่ะเว้ยหมอล่ะเบลุไม่เนี่ยชะน่ะผิดอ่ะสรอกตัวนิพพานนิพพานเนี่ยပြောနေရရင်တောင်မှာไอ้นิพพานอ่ะရှေးခါတိကြတဲ့ဘာမှမရှိတဲ့นิพพานเนี่ยก็เลยเว้ยตึกก็မခွဲတတ်ဘူးလို့ဆိုတဲ့ခါကျไอ้ဒီဘက်ကရောက်ရောက်ตั๋วဥပ္ပယ်ပေါ့เนาะတကယ်ဆိုนิพพานဆိုတာတော့လူချင်းလူရဲ့အပေါ်မှာတူးကျွလွတ်နိုင်အပေါ်မှာလဲကိုနားလည်လို့ခွင့်လွှတ်နိုင်တယ်
กูยืนลุ่นหน้าบ่มาเลยเว้ยกูอันนี้แบบยามีเรื่องหน้าเลยแบบตาเราตัวยืนลุ่นหน้าอุ้งสูงแบบเชี่ยนายเนี่ยไอ้ลูกเสียงยืนดูอะไรมาล่ะไอ้ยืนหน้าอุ้งในบ้านลูกเสียงกันจ้ะไอ้ในบ้านยาโฟดเสียงลูกยืนลูกยืนยังมาพูดล่ะลูกยืนลูกกูจะแก้กูหน้าเลยมึงอยู่จ้ามาไอ้ลูกสิโรโอ้โนกูพี่อาโฮเกเรอริยาเตียเย่ชกกับพาเลยสิโนโอ้ลูกยืนลูกยืนยังจ้าละมาล่ะ ลูกจริงลูกสีลงยาละวะล่ะลูกจริงลูกสีลงอ่อนด้วยโอเคเลยเดียวว่าล่ะลูกชอบกูจีเลยเอลูยาเลยเนาะเอ้าจะเอาลูกเดนี่เอลูเว่ยมันจะบอกที่มาลูกชายน้องเอาไปสีเดียสุดเดียวว่าเลี้ยวยกเลยเอเย่เนี่ยเบียวนี่เลยสักอันนี่เบียวเอริซีที่สีก็ยาวตัวละปอนเนาะยาวตัวอะไรกันจ้ะเอลูเบียวมีตัวอะไรเอลูเบียวมาปอนเนาะเอไอเบียวมีตัวอะไรกันจ้ะ น่าถ้าเบี้ยวไม่รู้ดาวมาสิกูเลยมีชีวิตในกูเวสกันนี่ยาวตัวเบี้ยวเบี้ยวตัวนั้นสุดอ๋อเงาตัวตียาเย่เป็นมาใช่เอาอย่างนี้ถ้าไม่หาลูกอ๋อเอลูกูสิแค่นี้เบี้ยวตีตัวละบ่เนาะตีตัวอะไรกันจ้าตีตียาเราหัวแบบเชื่อมาตีตียาเราหัวจ้ามาเวเดเอลูกชีวิตกันละอยู่เลยเบี้ยวละเบี้ยวเนาะเด็กเอโร่ถ้าจุดว่าเออ ไม่ไปเอาเชลุไม่ไปเอาเชลุมาลูดาวสุดอ่ะเรียแม่ดิวแบบว่าเรียแม่ดิวว่าเรียบารีอุบาร์โอเรียแม่สุราประเดี๋ยวอะไรกูพิจารณาเรียแม่แบบโหลาเรียแม่บ่าวเดะประเดี๋ยวโอประเดี๋ยวอะไรแม่ดิวแบบไม่ทราบแม่ดิวแบบโหลาตามาแม่บ่าวกูไม่ทราบแม่ดิวสุราดิวตั้งหูด้วยเรียแม่สุราบ่าวละไม่ทราบแม่สุราเรียไปลุกพิจารณาโอดูบ่าวมาไปลุกดีดูบ่าวมาไปลุกเดี๋ยวนี้เดี๋ยวนี้บุตรว่าขาดพิจารณาดิวว่า ไม่สามารถเดียบเชิดได้หมดละงาลูดามามานะตุลูดามานะมาหูดาเนี่ยสามีดีเชิดได้หมดละอะไรเดียไม่สามารถเดียบเอ้ไม่สามารถเดียบเนี่ยสกับพี่อุ้ยไม่สามารถเดียบเนี่ยสุดคุ้มอยู่อุ้ยไม่สามารถเดียบเนี่ยท่านนี่ท่านนี่กูเล่าให้มันนี่ชอบอย่างนี้วิเท่าเดิมเลยนะถ้าส่วนนั้นอะไรไม่สามารถเดียบยาวเยาว์เยาว์ด้วยอะไรเมื่อกูพี่อะไรเดีย ไม่สามารถเดียบเชิดได้ตามาแม่เป็นหมดละตามาแม่ก็บาปเชิดได้ส่วนไม่สามารถเลยมาดิบเชิดได้เลยเอ้ยมาดิบเชิดได้ขยับบาปเชิดรู้สึกพอรู้เชิดได้รู้สึกยิ่งช้ำหมดเดียบเชิดได้เพราะรู้แล้วเนาะแต่ยิ่งจะเนี่ยสุดละฮะตามาแม่ดีบวาลุยิ่งชนะตามาแม่ดีบวาลุยสบายเลยไม่สามารถเดียบเชิดตามาแม่บวาลุยนะบ่เนาะเอ้ยไม่สามารถเดียบเชิดพูดด้วยตามาแม่กูบวาลุยสุดเลยขยับ โอ้เดียวเนี่ยเดียวฮะเสียสัญญาละก้ามาเนี่ยวิเดียวกูเดียวมีเงี้ยกูว่ามาเนี่ยวิดูว่าเดซี่ฮะคือเขาเรื่องงานเลยเดซี่ตัวเนี่ยงานเดซี่สุดเนาะเป็นเด็กที่สกับพี่เราพี่บ้าไปโดนหรือว่าอะไรเนี่ยจุดว่าเดซี่ยังละเปล่าล่ะโอเคมาโอเคเอลิสระโอ้ตัวเย่เรียบเมย์เป็นมาสุขังอ่ะลูเดียวเนี่ยเดียวฮะแต่แกกูเว้กูมุ่งเจี๊ยชิ้นยันนี่เดียว ตัวกูเลี้ยงยาชิ้นยันนี่เดียวเลี้ยงยาชิ้นยาเราคาบได้ยันนี่อ่ะก่อนเนาะเอ้ยมุ่งเจี๊ยชิ้นยันนี่ได้รู้สั่นเลยว่าที่เกี่ยวกับกามาว่าไหมพากามาเลี้ยลูกเมย์ตายอ้อเสียไปบ่อยเนาะพาตายอ้อเสียเลี้ยลูกสูงเสียเนาะสิทุ่มเองตัวมันดีโน่นาเนี่ยลูกเขยเนี่ยท่าสุดเลยขยันรอกูมุ่งเจี๊ยชิ้นสุดเราไม่ได้ว่าไม่ได้อายุเนาะเอ้ยลูกสุดเลยขยันรอตัวเล็กกูเข้ามาเนี่ยกูเล็กตัวเข้ามาเนี่ย ไอ้ก็มันเนี่ยได้ทัวร์เนี่ยกูสวยไปอยู่จังเลยสุดท้ายชิดตัวจังเลยว่าวุ้ยจริงชิดตัวเนาะแต่อันนี้เนี่ยเดี๋ยวนี้ชิดอะไรเลยมั่วแต่ย้อนเส้นชิดอะไรเยอะจังเลยเนาะเดี๋ยวนี้ยันนี่อะไรเลยมั่วแต่ย้อนเส้นยันนี่อะไรเนาะโอ้แต่ย้อนเส้นยันนี่สุดละก็แล้วแต่ย้อนเส้นเปียกตัวเดียวกันที่พ่อเลยลูกเชื่อเลยเปียกมีเราสิ่งตัวอย่างเยอะอย่างเนาะคุณนั่นลูกอริยาเนี่ยพี่เดย์ยันนี่มั่วอยู่อะเนาะ
ตัวเอาเบี้ยวเบี้ยวเชื่อจีเลยเนี่ยเสียสายนาซีที่ดูยาวมาลาบิบยาวลาบิบยาวลาบิบเอ้ยแบบนั้นเอ้ยรู้ป่ะสุดยอดเลยกูเรียนยุคสิบยาวเลยฮู้ดูแล้วเนาะจริงไหมเจ้าก็เลยว่าตัวเราเปล่าไปเดี๋ยวส่วนตัวเออเปรียบอะไรก็ว่าไปกูเรียนคนนี้กูรู้จักเรื่องกูที่ขาเร่ได้ทั่วไปว่าเออลบยุติหมดเนาะ มีเรื่องอะไรชอบอันใดอะไรตับเยอะประเด็นอะไรเจ็บเยอะบ่เนาะว่าเรื่องอะไรเราเดี๋ยวตัวเราคู่ว่าเขาบูรุษตัวมีนาบ่เนาะยูดูอะไรอีสีเนี่ยไอ้เมียข้าเราบ้าหัวเดือดรุ่นลูกพี่เดือดรุ่นเชี่ยนิวชิบยาเลยข้าจ้าเนาะยูดูเนี่ยตัวเราได้ยินดีตัวลูกพี่ตัวเราอ๋อไอ้ลูกพี่ตัวเราข้าจ้าหอดรุ่นเลยพยายามไปสักละยูดูนู้นเสวนเนี่ยพี่ยาวตัวเราไปพอละยูดูไอ้ลูกมีลู ชีเดียเนี่ยบิวิดาเราเบียวดูลูเบียวเบียวอะไรมันจะเอาลูกสุดเบียวดูเลยมันหอบหัวเนาะก็แต่เด็กเล็กบิวิดาหอบหูชีเดียเบียวดาเออลูกสุดเลยเขาจะยินดีตัวเราเนาะเออเราเบียวดูว่าคุ้มมาดูยาระตัวเนี่ยเป็นว่ามาเลยดูยาระหอบหูน่าดูน่าดูอีกบ่อยเนาะคุณเนี่ยดูยาเลยหอบตัวเนี่ยเราจะดูเลยเพียงในเราเอาที่เข้มงวดว่ายินดีตัวเราเลยตัวเบียวจะดูโอ้ตา แต่เกิดเราอะไรอะไรแบบนั้นเองอาทิตย์มาชีราเวลุดาอะไรอะไรแบบนั้นเองเลยสุบิโรเอ้าเลี้ยวไอ้เนี่ยเดี๋ยวเอาไปปฏิบัติอะไรดาวน์เนาะเอ้าเอลูเวไอ้ลูสุโรยูดูไอ้เดียบยาเจริญเลยก็บอกวิลุสุโรเอาเนาเลยที่ตุรกีเอาอะไรเดียบยามาเวบอยูสุดที่มาไอ้ลูเดียบยาสองเส้นทางลูกยาเลยโอ้เดี๋ยวลูเล่เส้นดูยาวชีราเลยสุเรขจัล เอ้งานเราทำเยอะดีอะไรเวลุเสร็จตัวเยอะเดี๋ยวก็ว่าอุลุฮอริพ่อหนีไปแล้วเท่าเสียรู้เลยก็รู้ดีมีอะไรมาว่าเว็บบอร์ดเนาะยันเราเลยรู้เน้นเนี่ยมีอะไรยิ้มจีรอุลุถ้าชีได้พี่ว่ามาเวลุเสร็จขจารเขาเอ็ดที่สี่ยาวตัวนั้นเนาะเอ้ลุสุดท้ายเรียดีดีตัวนั้นเนาะที่เรียดีอะบอลเลยโซดีเว็บบอร์ดเนาะเอ้ยบอลเลยโซดีอะอันนี้แบบยาวเดียบยาลุ เออเบี้ยวเนี่ยผมเข้าดาวเลยที่ว่าสุราบาลแล้วมันติวทาริยาแม่พี่เดียบยาเลยเบี้ยวเนี่ยผมรู้ท้องวัวเนาะจำมาเปล่าทาริยาเราไม่ทำแม่ติวพี่นี่ทำยาสาวเบี้ยวเรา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 เ